ދައުވާތަކަކީ. ދެން މިހާރު މި މައްސަލަޔާ ގުޅިގެން މި އޮފީހަށް ހުށަހެޅި ދައުވާ ނުކޮށް އޮތް މީހެއްގެ މައްސަލައެއް ނުއެއް އޮންނާނެ. ދެން އަހުމަދު ފާތިހުގެ މައްސަލައިގަ އަޅުމެން ނިންމީ މިވަގުތަށް ދައުވާއެއް ކުރެވެން ނެތްކަމަށް. މިވަގުތަށް އަޅުމެން ދައުވާއެއް ކުރެވެން ނެތްކަމަށް ނިންމާ އެގޮތަށް އެބައި ކުރިއަށް އެ ދިޔައީ. ދެން މި މައްސަލަޔާ ގުޅިގެން މިހާރު ހައްޔަރު ކޮށްފަ ތިބި މީހުންގެ ތެރެއިން މުހައްމަދު ނާޒިމްއާ އިސްހާޤް، މުހައްމަދު ތަސްލީމް، އަބްލޯ އަލިމަނިކް، ދެން ފަހުމީ އަލީ. މި ފަސް މީހުންގެ ބައި ތަހުގީގުތައް ފުލުހުން އަދިވެސް ކުރިއަށް އެބަ ގެންދަވާ. ތަހުގީގު ކުރުމުގެ މުއްދަތު އިތުރު ކުރުމަށް ފުލުހުން އެދިވަޑައިގެން މިހާރު ވާނީ މި މަހުގެ 20 ވަނަ ދުވަހާ ހަމަޔަށް ތަހުގީގު ކުރުމުގެ މުއްދަތު އިތުރު ކޮށްދީފަ. އެހެންވީމަ، އެހާތަނަށް ތަހުގީގު ނިމިއްޖީވިއްޔާ، ފުލުހުން މައްސަލަ ފޮނުއްވާނެ. ފޮނުއްވީމަ ހަމަ މި މައްސަލާގަވެސް ކުރިއަށް ދިޔަ ގޮތަށް 15 ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ދައުވާ ކުރުމާ މެދު ގޮތެއް ނިންމަން ޖެހޭނެ. އެހެންވެ، އެއީ އެ ބައިގަ ކުރިއަށްދާ ގޮތަކީ. ދެން އަދުހަމް މުހައްމަދު ރަޝީދާ އެއްކޮށް، އަދުހަމް މުހައްމަދު ރަޝީދު ހުށަހެޅުއްވި މި ޕްރޮސިކިއުޝަނާ އެއްކޮށް އެއްބަސްވުމެއް ހަދަން ހުށަހަޅައިގެން އަޅުގަނޑުމެން އޭނަޔާ ވާހަކަ ދައްކާ، މި އަޅުގަނޑުމެންނަށް އެއްބަސްވެވުނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 104 ވަނަ މާއްދާގަ ބުނާ ގޮތަށް އިއުތިރާފުގެ އެއްބަސްވުމެއް ވެގެން ކުރިއަށް ދާން. އިއުތިރާފުގެ އެއްބަސްވުން ވީމަ ލިބޭ ލުއިތަކާ ލިބޭ ނަތީޖާތައް އޭނަ ކިޔާދީ، އޭނަގެ ވަކީލުވެސް އިނދެގެން އަޅުގަނޑުވެސް ހުރެގެން މި އެއްބަސްވުން ހަދާ މީގެ އެއްދުވަސް އިއްޔެގެ ވަގުތެއްގަ ވަނީ އެއްބަސްވުމުގަ ސޮއި ކުރެވިފަ. ދެން އެކަން ހިނގާނެ ގޮތަކީ އަޅުގަނޑުމެން ކޯޓަށް މިހާރު ހުށަހަޅާފަ އޮންނާނީ އެ އެއްބަސްވުމާ އެއްކޮށް. ދެން ކޯޓުން ބައްލަވަން ޖެހޭނީ އެ އެއްބަސްވުމުގަ ބުނާ ކަންތައްތައް ދެފަރާތުން އެއްބަސް ވޭތޯ ބައްލަވާފަ އެއާ އެއްގޮތަށް އަދަބު ދިނުމުގެ ކަންތައް ކުރިއަށް ގެންދަވާނީ. އަޅުގަނޑުމެންނަށް މިހާރު އެއްބަސް ވެވިފަ އޮތީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމުގެ ކުށުގެ ކުށަށް އިއުތިރާފްވެ، އެ ކުށުގެ އަދަބެއްގެ ގޮތުން 20 އަހަރު ދުވަހުގެ ޖަލު އަދަބެއް. ދެން ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދު ކުރުމުގެ ކުށަށްވެސް އިއުތިރާފްވާ ގޮތަށް އެއަށް އަންނާނީ 3 އަހަރު ދުވަހުގެ ޖަލު އަދަބެއް. އެހެން ޖުމްލަ 23 އަހަރު. ދެން ޓެރަރިޒަމްގެ އަމަލެއް ކުރަން ރޭވުމުގެ ބައި އަޅުގަނޑުމެން އަނބުރާ ގެންނަނީ މިގޮތަށް ކުރިއަށް ދިޔުމަށްޓަކާ. އެއީ އެއްބަސްވެވިފައި ގޮތަކީ. އެހެން އެގޮތަށް އެ ބައިގަ ކުރިއަށްދާނީ. އެހެން މީހުންގެ ދެން މި ދައުވާ ކުރެވޭ މީހުންގެ ތެރެއިން ވެސް އެއްބަސްވުމެއް ހަދަން ހުށަހަޅާ މީހުންނާއެކު އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. ދައްކާފަ އަޅުގަނޑުމެންނަށް އެއްބަސްވެވޭ ގޮތެއް އޮތްތޯ ބަލާފަ އެގޮތަކަށް ކުރިއަށް ދަނީ. މީ އަނެއްހެން ރާއްޖޭގަ މިހާރުވެސް ކުރާ ކަމެއް، ކުރީގަވެސް ކުރާ ކަމެއް، މިދެންނެވި މި ގާނޫނަށް އަމަލު ކުރަން ފެށިފަހުން ކުރަމުން އަންނަ ކަމެއް، އަދި ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން މިހާރަށްވުރެ މާ ފުޅާކޮށް ކުރަން ގަސްތުވެސް ކުރާ ކަމެއް. އެހެންވީމަ، އެކަން އެމަގަށް އެބަ ކުރިއަށްދޭ. ދެން ކުރިން އަޅުގަނޑު ދެންނެވި ދައުވާތަކާ ގުޅިގެން މުޖާޒްގެ މައްޗަށް މިކުރާ ދެ ދައުވާއެއްގެ އަދަބަކަށް އަންނާނީ 17 އަހަރުގެ ހުކުމަކާ، 17 އަހަރާ 20 އަހަރާ ދެމެދުގެ ހުކުމެއް އަޅުގަނޑުމެން މި ކިޔަނީ. އެންމެ ދަށް އަދަބު ބަލައިގެން މި ކިޔަނީ. ދެން 9 މަހާ 18 ދުވަހުގެ ހުކުމަކާ މި ދެ ދައުވާއެއް އަންނަ އަދަބަކީ އެއީ. ތަހުމީންގެ މައްޗަށް މިކުރާ ދައުވާތަކުގަ ފުރަތަމަ ދައުވާގަ 17 އަހަރު، ދެވަނަ ދައުވާގަ 17 އަހަރު، ތިންވަނަ ދައުވާގަ 3 އަހަރު، ހަތަރުވަނަ ދައުވާގަ 12 އަހަރު، އެހެންވެ ޖުމްލަ 49 އަހަރު މި އަންނަނީ. އަލީ ހައިޝަމްގެ މައްޗަށް އަޅުމެން ކުރާ ދައުވާތަކުގަ ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމުގަ ބައިވެރިވުމަށް 17 އަހަރު، އެހީތެރިވެ ދިނުމަށް 17 އަހަރު، އަދި އެއްތަނުން އަނެއްތަނަށް ގޮވާ އެއްޗެއް ގެންގޮސްދިނުމުގެ ކުށަށް 12 އަހަރު، އެހެން ޖުމްލަ 46 އަހަރުގެ ހުކުމެއް އަންނަ ގޮތަށް މި އޮތީ. ދެން މީ އަޅުމެންނަށް ކޯޓުގަ ސާބިތު ކޮށްދެވޭނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ދައުވާތަކުގެ ވާހަކަ އެއީ އަޅުމެން ކޯޓަށް ހުށަހަޅައިގެން މި އުޅެނީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ލިބިފަހުރި ހެކިތަކަށް ބަލާއިރުގަ އެބަ ހުރި އައިއީޑީ މި އޭއެފްޕީ، އޮސްޓްރޭލިއަން ފެޑެރަލް ޕޮލިސުން ހައްދަވާ ދެއްވާފަ އޮތް އެނަލިސިސް ރިޕޯޓުން އެބަ ފެނޭ މި އައިއީޑީ ގޮއްވާލާފަ އޮތް ގޮތާ، މީތި އުފައްދާފަ އޮތް ގޮތާ، ބޭނުންކޮށްފަ އޮތް ގޮތާ. ދެން އަޅުގަނޑުމެންނަށް އަދި މިވަގުތު އެ މަސައްކަތް ހިނގާފަ އޮތް ގޮތް ނުވަތަ އެކަން އެ ގޮއްވާލާފަ އޮތް ގޮތް ކިޔާދޭން މި ތަންކޮޅެއް ވަގުތު ކުޑަތަންވީމަ މިކަން ނުވި. އެހެންނަމަވެސް ކުރިއަށް އޮތްތަނުގަ އަޅުމެން ކޯޓަށް ދާއިރުގަ އޭތި ވަރަށް ސާފުކޮށް ކިޔާދޭނަން މިހެންނޭ މި ހަދާފަ ހުރީ، މިގޮތަށޭ މި ގޮއްވާލާފަ އޮތީ. ދެން ޑީއެންއޭ ރިޕޯޓްތަކުން އަޅުގަނޑުމެންނަށް ތަހުމީން އަޙްމަދުގެ ޑީއެންއޭ އަދި އަލީ ހައިޝަމްގެ ޑީއެންއޭ އެބަ ފެނޭ އައިއީޑީގެ ތެރެއިން. ނުވަތަ އައިއީޑީއިން އެ ދެމީހުންގެ ޑީއެންއޭ އެބަ ފެނޭ. އެ ދެމީހުންގެ ޑީއެންއޭ އައިއީޑީން ފެންނަންޖެހޭ ސަބަބެއް އަޅުގަނޑުމެންނަކަށް ނުއެއް ވިސްނޭ. އޭތި ހެދުން ފިޔަވާ. މިދެންނެވީ އޭތި ހެދުމުގަ ބައިވެރިވުން ފިޔަވާ އެހެން ސަބަބެއް ނުއެއް ވިސްނޭ. އެމީހުން އެތާގަ ތިބެންޖެހޭ ސަބަބެއް ނުވިސްނޭ. ދެން އެމީހުން އެދުވަހު އުޅުނު ތަންތަނާ، ކުރި ކަންތައްތަކާ، ދިޔަ ތަންތަނާ މި ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެންނަށް އެބަހުރި ހޯދިފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ މި ބޮމުގެ މައްސަލައިގަ މި ހަރުކުރުމާ، އެއްތަނުން އަނެއްތަނަށް އެ ގެންދިއުމާ، މިކަންކަމުގަ އަޅުގަނޑުމެންނަށް މިހާރު މި ދައުވާ ކުރެވޭ މީހުންގެ މައްޗަށް ކުށް ސާބިތު ކުރެވޭ ވަރަށް ހެކި ލިބިފަ އެބަހުރި ކަމަށް އަޅުގަނޑަށް ގަބޫލު އެބަ ކުރެވޭ. ދެން ފައިނޭންސް ކުރުމާ ބެހޭ ގޮތުން މި މައްސަލައިގެ ތަހުގީގު އަދި ނުނިމޭ. މި މައްސަލައިގެ ތަހުގީގުގެ އިތުރު ބައިބައި މިހާރުވެސް ހައްޔަރުގަ ތިބި ފަސް މީހެއްގެ ބައި އެބަ ކުރިއަށްދޭ. އަދި އިތުރަށް މި ފައިނޭންޝަލް އިންވެސްޓިގޭޝަންގެ ބައި ހަމަ ވަކިން ވަކި މައްސަލައެއް ގޮތުގަ އެބަ ކުރިއަށްދޭ. އަޅުގަނޑުމެންގެ ޕްރޮސިކިއުޓަރުން ވެސް މި މަސައްކަތުގަ ފުލުހުންނާ އެއްކޮށް އެބަ ބައިވެރިވޭ. އަދި ފުލުހުންނަށް ބޭނުންވާ އިރުޝާދާ ލަފަޔާ ހަމަ ގަވާއިދުން ދެމުން އެބަ ދޭ. އެހެންމަ މީ މައިގަނޑު ގޮތެއްގަ މިއަދު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން ބޭނުންވި މައުލޫމާތުތަކަކީ. ދެން މި މަސައްކަތުގަ މި ގާތްގަނޑަކަށް 90 ވަރަކަށް ދުވަސް ނުވަތަ 100 ވަރަކަށް ދުވަސް މި ދިޔައީ ވަރަށް ގިނަ ބޭފުޅުން، ފުލުހުންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ ފުލުސް އޮފިސަރުން މިކަމުގަ ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްދެއްވައިފި. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މި އަނެއްހެން ރާއްޖޭގެ ތާރީހުގަ ވެސް އަދި ދިމާ ނުވާވަރުގެ ބޮޑު ޓެރަރިސްޓް ހަމަލާއެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ތަހުގީގު ކުރަން ގާނޫނުން ލާޒިމްކޮށްފަ މި އޮތީ. ދެން އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ ކުރިއަށް ދާއިރުގަ މި ރަނގަޅު މުއްދަތެއްތޯ، މިވަރު ތަހުގީގެއް ކުރަން އެންމެ އެކަށީގެންވާ ރަނގަޅު މުއްދަތެއްތޯ މި ލިބެނީ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ކުރިން ދެންނެވިން 11 މި ބޮކްސް ފައިލްގެ ޑޮކިއުމަންޓް އަޅުގަނޑުމެން ދިރާސާ ކޮށްފީމޭ 15 ދުވަސް ތެރޭގަ. ދުވާލަކު އެއް ބޮކްސް ފައިލްގެ ގޮތުން ބެލިޔަސް އަދި އެ ތައްޔާރު ކުރުމާ، ކޯޓަށް ހުށަހަޅަން ތައްޔާރު ކުރުމާ، މި މިސާލަކަށް މި ޑީއެންއޭ ރިޕޯޓެއް، އެންމެ ރިޕޯޓެއް ވެސް އެ ރިޕޯޓް ދިޔަ ޗެއިން އޮފް ކަސްޓަޑީ އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ކިތައް މީހުން އަތަށްތޯ ދިޔައީ، ކިތައް، ކޮންމެ ނަންބަރެއް، ކޮންމެ އަކުރެއް އެބަ ދިމާވޭތޯ ބަލަން ޖެހޭ، އޭގެ މިސްޓޭކެއް އުޅޭތޯ ބަލަން ޖެހޭ. ވަރަށް އަނެއްހެން ވަރަށް މެޓިކިއުލަސް މަސައްކަތެއް އަޅުގަނޑުމެންނަށް މި ކުރަން ޖެހުނީ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ. މީ އަޅުގަނޑުމެން ކުރިއަށްދާއިރުގަ ވިސްނާލަން ޖެހޭ ކަމެއް މި ރަނގަޅު ގޮތަކަށްތޯ މި ދެވެނީ. އެހެންވެ އެއީ އެއްކަންތައް. އެހެންވެ މި މަސައްކަތުގަ އުޅުއްވި ހުރިހާ ފުލުހުންނަށާ އަދި މި އޮފީހުގެ ޕްރޮސިކިއުޓަރުންނަށާ މި އޮފީހުގެ އިދާރީ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އެބޭފުޅުންގެ މި އީދު ބަންދު އެއްކޮށް މިދިޔަ މިކަމެއްގަ އިނގޭތޯ މީއްޗެއް ދިމާވޭތޯ ބަލާ ދެއްތޯ މި ވަރަށް އެހެން ކަހަލަ މަސައްކަތެއްގަ މިދިޔަ. އަޅުގަނޑުމެން އާއްމުކޮށް ކުރާ ކަމެއްވެސް ނޫން މި ޗުއްޓީގަ މަސައްކަތް ކުރުމަކީ. އެހެންނަމަވެސް މި މަސައްކަތުގެ ގޮތުން އެކަން އެހެން ކުރަން ޖެހުނީ. އެހެންމަ އެބޭފުޅުންނަށް، ފުލުހުންނަށާ ޕްރޮސިކިއުޓަރުންނަށާ އަދި އަޅުގަނޑުމެންގެ އިދާރީ ބޭފުޅުންނަށް މިހާ ޑިލިޖެންޓްކޮށް މި މަސައްކަތް ކޮށްދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މީ އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ އަދި ފެށުން. ޝަރީއަތުގެ މަރުހަލާގަ އަޅުގަނޑުމެން މިކަންކަން ސާބިތުކޮށްދެވޭނެ ހެކި އަޅުގަނޑުމެން ކޯޓުގަ ހުށަހަޅާނަން. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މިހާރު ކުރެވިފަހުރި ދައުވާތަކުގެ މައްސަލަތަކުގަ ސާބިތު ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ދެން ކޯޓުގަ މައްސަލަ ކުރިއަށް ދާނެ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އޯޕަންކޮށް ލައިވްކޮށް ދެއްކޭ ގޮތަކަށް ޝަރީއަތް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން މީ އަޅުގަނޑު ނިންމާ ނިންމުމެއް ނޫން، މީ ކޯޓުން ނިންމަވަން ޖެހޭ ނިންމެވުމެއް. ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަހަލަ ބައެއް މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަ ހުރި. އޭގެ މައުލޫމާތެއް ނޫނީ ވިއްޔާ އަޅުގަނޑު ބޭނުންވަނީ ވީހާވެސް އޯޕަންކޮށް، ވީހާވެސް ހަމަ މި ހުރިހާ އެންމެންނަށް ފެންނަ ގޮތަކަށް މި ޝަރީއަތް ކުރިއަށް ދާން. އަޅުގަނޑުމެންގެ މައްސަލައެއް އޮތީ ވިއްޔާ އެކަން ވެސް ފެންނަންވީ، ފުލުހުންގެ މައްސަލައެއް އޮތީ ވިއްޔާ އެކަން ވެސް ފެންނަންވީ، ކޯޓުގެ މައްސަލައެއް އޮތީ ވިއްޔާ އެކަން ވެސް ފެންނަންވީ. އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވާންވީ މިކަން ރަނގަޅު ކުރާނެ ގޮތެއް. ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންގެ މަސައްކަތް އިތުރަށް އެފިޝަންޓްކޮށް، އިތުރަށް ހަރުދަނާ ކުރެވޭނެ ގޮތްތަކަކީ ކޮބާތޯ ހޯދާ އެގޮތްގޮތް ދަސްކުރުން. އެކަން ކުރެވޭނީ އަޅުގަނޑުމެންގެ އަމިއްލަ މިސްޓޭކްތައް ވެސް ގަބޫލު ކުރެވިގެން. ދެން މި މައްސަލާގަ ވެސް އަޅުގަނޑުމެންނަށް މި މައްސަލައިން ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑުމެންނަށް ދަސްވެއްޖެ. ކުރިއަށް އޮތްތަނުގަ އިރާދަކުރެއްވިއްޔާ އެ ކަންކަމުން ދަރުސް ލިބިގެން މިހާރު މިކުރާ ބައެއް ޕްރެކްޓިސްތައް އަޅުގަނޑުމެން ބަދަލު ކުރާނަން. އަދި އަޅުގަނޑުމެންގެ މަސައްކަތް އިތުރަށް އަދި ހަރުދަނާ ވެސް ކުރާނަން. އެހެންވެ، އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، މި ދަންނަވާހެން މި ހުރިހާ ދައުވާތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނަށް އަޅުގަނޑު މި ވޯޑް ކޮޕީއެއް އަރުވާނަން. ތިބޭފުޅުން ލިޔުއްވަން ފަސޭހަފުޅުވާނީ މި އޭރުން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑު ކިޔާދީގެން އަނެއްކާ ނުބައި ގޮތަކަށް ވެސް ލިޔުއްވިދާނެ. އެހެންވީމަ އެ ތަފްސީލް އަޅުގަނޑު އަރުވާނަން ހުރިހާ ބޭފުޅުންނަށް ވެސް. ދެން އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތީވިއްޔާ އަޅުގަނޑު ޖަވާބު އެރުވޭތޯ މި ބަލާނީ. އިނގޭތޯ؟ ފަހަރަކު އަޅުގަނޑު ދެ ސުވާލު އަރުވާނަން. ދެން އެއަށްފަހު ވަގުތު އޮތީވިއްޔާ، އަޅުގަނޑު މި އުއްމީދު ކުރަނީ 3 ޖަހަން ވާއިރަށް ނިންމާލެވޭނެ ކަމަށް. އިނގޭތޯ؟ މި ފާތިންގެ މައްސަލާގަ ދައުވާ ކުރެވެން ނެތްކަމަށް ނިންމާފަ ކަމަށް ޕީޖީ ވިދާޅުވެއްޖެ. އެއީ ކިހިނެއް ވެގެންތޯ ފާތިންގެ މައްސަލާގަ ދައުވާ ކުރެވެން ނެތްކަމަށް ނިންމީ؟ އެވަރަށް ހެކި ނެތީތޯ؟ ދެވަނަ ސުވާލު. ޝުކުރިއްޔާ. ފާތިހުގެ މައްސަލާގަ އަޅުގަނޑުމެން ނިންމީ މިވަގުތު އަދި ދައުވާ ކުރެވެން ނެތްކަމަށް. ދެން އަޅުގަނޑުމެންނަށް އަދި އިތުރަށް ތަހުގީގުން ކަންކަން ފާހަގަ ވެއްޖިއްޔާ، އިތުރަށް ދައުވާ ކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެންނަމަވެސް މިވަގުތު މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑުމެން އަދި މިވަގުތަށް ދައުވާ ކުރެވެން ނެތްކަމަށް ނިންމާފަ ކުރިއަށް ދާނީ. އަޅުގަނޑު ރިފާތު ވީޓީވީން ދެ ސުވާލެއް އެބަ އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، ރައީސް ނަޝީދުގެ މި ހަމަލާގެ މައްސަލަ ތަހުގީގަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެބަވޭ ޚާއްޞަ މަންދޫބެއް ކަނޑައަޅުއްވާފަ. އެގޮތުން އައްބާސް ފާއިޒާ ޕީޖީއާ ދެމެދުގަ މި މައްސަލާގަ ކުރެވުނު މުއާމަލާތްތަކަކީ ކޮބައިތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ފާހަގަކުރައްވައިފި އިއުތިރާފްގެ އެއްބަސްވުންތަކެއް ހައްދަވާ ވާހަކަ ދެއްތޯ؟ ދެން ގަބޫލުކުރެވޭތޯ މިފަދަ އެއްބަސްވުންތައް ސަބަބުން އަލުން އެ ކުށަކަށް މި އަރާގަތުމަށް މަގުފަހިވެގެން ދާނެ ކަމަށް؟ ކުށްތަކަށް މި އިނގޭތޯ؟ އަޅުގަނޑަށް ސާފެއް ނުވި ފަހުން ތި ކުރެއްވި ސުވާލެއް. މި ޕީޖީ ވިދާޅުވެއްޖެ މި އިއުތިރާފްގެ އެއްބަސްވުންތަކެއް މި ހައްދަވާ ވާހަކަ ދެއްތޯ؟ ދެން އެހެން ކަމަށް ވާނަމަ ގަބޫލުކުރެވޭތޯ މިފަދަ އެއްބަސްވުން ސަބަބުން މިސާލަކަށް ކުށް ކުރާ މީހެއް ދެއްތޯ ބޮޑެތި ކުށްތައް ކޮށްގެން އަލުން އެކަމަށް އިއުތިރާފް ވަނީ. އެހެން ކަމަށް ވާނަމަ އެމީހަކަށް އެބަ ދެއްތޯ އަނެއްކާވެސް ހަމަ އިތުރު ޗާންސެއް އެކަން ކޮށްފަ ހަމަ އެކަމަށް އިއުތިރާފްވީމަ އެ ލިބޭ ލުއިތަކުގެ އެ ބޭނުން ހިފުމުގެ ގޮތުން ވެސް ކަންކަން ކޮށްފާނެތާ ދެއްތޯ؟ އެމަ އެފަދަ އެގޮތަށް ކަންކަން ކުރާ ނަމަ އަލުން އެމީހަކަށް ހަމަ ދެވެނީ ނޫންތޯއޭ ކުށްކުރުމުގެ މި ޖާގަ؟ އޯކޭ. މި ފުރަތަމަ ތި ކުރެއްވި ސުވާލުގަ އައްބާސް ފާއިޒާ އަޅުގަނޑާ ހަމަ ގަވާއިދުން ވާހަކަ ދެކެވޭ، ހަމަ ބަރާބަރަށް ހުރިހާ މުއާމަލާތެއް ކުރެވޭ، އީމެއިލް ވެސް ކުރެވޭ، އަނެއްހެން ބައްދަލު، އޮންލައިންކޮށް ވާހަކަ ދެކެވޭ، ބައްދަލު ކުރެވޭ، ފޯނު ވެސް ކުރެވޭ. އެހެން އައްބާސް ފާއިޒަށް މި މައްސަލައާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ޓައިމްލީކޮށް އަޅުގަނޑުމެން މި ދަނީ އަރުވަމުން. އެހެން އަޅުގަނޑު ހިތުން އެބޭފުޅާއަށް ހަމަ މިކަންކަން ހިނގާގޮތް އެނގިވަޑައިގަންނަވާނެ. މި ދައުވާތައް ތައްޔާރު ކުރެވުމާ އެއްކޮށް އެބޭފުޅާއަށް މިކަމުގެ އަޕްޑޭޓްތައް ވެސް ވަނީ ދެވިފަ. މިއަދަކު ނޫން، އިއްޔެގެ ވަގުތެއްގަ އަޅުގަނޑު އެބޭފުޅާ ބައްދަލުކޮށް މި ވާގޮތް ކިޔާދެވިފަ ވާނެ. ދެން އިއުތިރާފްގެ އެއްބަސްވުން، މިހާރު އަޅުގަނޑުމެންނަށް މި އެއްބަސްވެވުނީ 23 އަހަރުގެ ޖަލު އަދަބަކަށް އަދުހަމްއާ އެއްކޮށް. ދެން އެ ކުށް ތަކުރާރު ކުރަންޏާ ކުރެވޭނީ 23 އަހަރު ފަހުން. މިދެންނެވި މީނަޔަށް ކުރަންޏާ. ހަމަ އެގޮތަށް އެހެން ކުށް ކުރާ މީހުންނަށްވެސް އޮންނާނީ ހަމަ އެ ފުރުސަތު. އެ 20 އަހަރު ފަހުން، 15 އަހަރު ފަހުން، 30 އަހަރު ފަހުން ދެން ކުށް ތަކުރާރު ކޮށްފިއްޔާ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ޖަލު އެއީ ރިހެބިލިޓޭޓް ކުރާ ތަނެއް ކަމަށް. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ޖަލަށް މީހަކު ލައިފިއްޔާ ރިހެބިލިޓޭޓް ވެގެން ނުކުންނާނެ ކަމަށް. އެހެންވީމަ އެ ނިޒާމަށް ކަންތައް ހިނގަން ފެށީމަ އަޅުގަނޑު ހިތުން މި ރަނގަޅަށް ކަންކަން ހިނގާނެ، ރަނގަޅަށް ނިޒާމް ހިނގާނެ. ދެން މި ކޮބާތޯ އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއަކީ؟ އެއްކަމަކަށް އަޅުގަނޑު ކުރީ ދުވަހުގެ ޕްރެސް ކޮންފަރެންސްގަވެސް ދެންނެވިން، ވައްކަން ކުރާ މީހުންނަށޭ އެނގޭނީ ވައްކަން ކުރި ގޮތް ކިޔާދޭން. އަޅުގަނޑަކަށް ނޫނޭ އެނގޭނީ. އަޅުގަނޑުމެން ހެއްކެއް ގޮތަށް ބޭނުންވަނީ ނުވަތަ މި ވާހަކަ މި އަހަން ބޭނުންވަނީ ވަރަށް ރަނގަޅު މީހުންގެ ފަރާތުން ނޫނީ މި ރަނގަޅު ހެކިން އަޅުގަނޑުމެން ކޯޓަށް ހުށަހަޅަން ބޭނުންވަނީ. އެހެންނަމަވެސް، ވައްކަން ކުރާ ތަނެއްގައި ނުވެ ތިބޭނެ ދެއްތޯ ހެކިން ގޮތުގައި ވައްކަން ނުކުރާ މީހަކު. ދެން އަޅުގަނޑުމެން ޖެހޭނީ އޭނަ ހެއްކެއް ގޮތަށް ބޭނުން ކުރަން ނުވަތަ އޭނަގެ މައުލޫމާތު، އޭނަ ދޭ މައުލޫމާތެއް ބޭނުން ކުރަން. އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް އެހެން ހެކިތަކާ ގުޅުވާލެވެންޏާ އަޅުގަނޑުމެންގެ ކޭސް ވަރަށް، ވަރަށް ވަރުގަދަ އެބަވޭ. އެހެންމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަވެސް ކުރާ ކަމެއް، މި ރާއްޖޭގަވެސް ކުރަން ހަމަ ރަނގަޅު ކަމެއް. މީގެ ސަބަބުން އަޅުގަނޑުމެން މައްސަލަތަކަށް ހޭދަކުރާ ވަގުތުވެސް ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ. ކޯޓުތަކުގަ ހޭދަވާ ވަގުތުވެސް ކުޑަވެގެން ދާނެ. އަދި އަޅުގަނޑުމެންގެ މަސައްކަތަށް ހުރިހާ ދިމާލަކަށްވެސް ފަސޭހަތަކެއް ވެގެން ދާނެ. ދެން މި ކިހިނެއްތޯ އަޅުގަނޑުމެން މި އެއްބަސްވުމެއް ހެދީތީ އޭނަ ކުށްކުރުން އިތުރުވާނެތޯ މަދުވާނެތޯ؟ މި ހަމައެކަނި މި ޕްރޮސެކިއުޝަނާ ގުޅޭ ކަމެއް ނޫން. މިދެންނެވި މި ރިހެބިލިޓޭޝަންގެ މި ކަންތައް ވެސް އެބަ، އިންޓެލިޖެންސް އިތުރު ކުރުން ވެސް އެބައޮތް. އެހެން ގޮސް މި މުޅި ކްރިމިނަލް ޖަސްޓިސްގެ ނިޒާމު ހިމެނޭ، ނިޒާމުގެ ހިނގުން އިތުރަށް ހަރުދަނާ ވެއްޖިއްޔާ މިވެސް އެއް ކޮމްޕޯނަންޓެއް އެޔަށް އިތުރަށް ބާރު ދޭނެ. އަޅުގަނޑުމެންގެ މަސައްކަތް ހަރުދަނާ ކުރުމަށް އިތުރު ބާރު ދޭނެ އިތުރު ކޮމްޕޯނަންޓެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ މިކަންތައް. ރަނގަޅު ޝިއުނާ ލިޔުއްވި. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ ދެން ފުރަތަމަ ނޫސްވެރިޔާ ވެސް މި ސުވާލު ކުރި ފާތިހު ދައުވާ ނުކުރަން ނިންމެވި ސަބަބު، ޕީޖީގެ ޖަވާބަކުން ސާފެއް ނުވޭ ސަބަބެއް އެހެން ސާފުކޮށްލަދިނުން. އެއީ މި ބޮމުގެ ހަމަލާގެ އިސްކޮށް އުޅުނު ފަރާތެއް ފިލަން އެހީތެރިވެދިން ފަރާތަކަށް ވާތީވެ. އެއީ ހެއްކެއް ނޫންތޯ. އެހެންތޯ؟ ދެވަނަ ސުވާލަކީ ދެން ރާއްޖޭގެ މިހާރު މިއޮންނަ ގާނޫނު ނިޒާމުގެ ތެރެއިން ދީނީ އަގީދާޔާ ގުޅުވާ މި ނަފްރަތު އުފައްދާ މިކަހަލަ ކަންކަން ހުއްޓުވުމަށް މި ފަރާތްތަކާ މެދު ފިޔަވަޅު އެޅުމަށް އެއްވެސް ހުރަހެއް ދިވެހިރާއްޖޭގަ އޮތީތޯ؟ އެބައޮތްތޯ؟ އަޅުގަނޑު ބަލާނަން، އަޅުގަނޑު ފަހުން މިވަރަށް ޖަވާބު ދެވޭތޯ. އިނގޭތޯ؟ މި ދައުވާ ނުކުރަން ނިންމި ސަބަބަކީ އަޅުގަނޑުމެންނަށް މިހާތަނަށް ލިބިފަހުރި ހެކިތަކާ، މިހާތަނަށް ލިބިފަހުރި މައުލޫމާތަށް ބަލާއިރުގަ މިވަގުތަށް އަޅުގަނޑުމެން ދައުވާއެއް ނުކުރަން ނިންމައިގެން މިއުޅެނީ. ދެން އޭގެ ތަފްސީލްތަކަށް އަޅުގަނޑު ދާކަށް ނެތިން. އަޅުގަނޑުމެންނަށް އަދި މި މައްސަލާގެ ތަހުގީގެއް މުޅިއެކުންނެއް ނުއެއް ނިމޭ. އަދި ފާތިހުގެ ފަރާތުން ވެސް ހޯދަންޖެހޭ ބައެއް މައުލޫމާތުތައް އެބަ ހުރި. އަދި ފާތިހުގެ ބައެއް މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް މުޅިން ފައިނަލައިޒެއް ނުއެއްވޭ. މިވަގުތަށް އަޅުގަނޑުމެން ދައުވާ ނުކުރަން ނިންމައިގެން މި އުޅެނީ. ދެން އޭގެ ތަފްސީލްތަކަށް އަޅުގަނޑު ހިތަށް އަރަނީ ދެން ފަހަރަކުންނޭ ދެވޭނީ. އެއީ އަޅުގަނޑުމެންނަށް އަދި މުޅިން އޭގެ ގޮތެއް މިވަގުތަށް ދައުވާ ނުކުރަމޭ، މިހާރު މި ފޮނުވި ބައިގަ ދައުވާ ކޮށްފައެއް ނޯންނާނެ. ދެން ދީނީ އަގީދާޔާ ގުޅިގެން ތި ކުރެއްވި ސުވާލަކީ، ދީނީ އަގީދާޔާ ގުޅިގެން ކުރާ ކުށްތައް މި ހުއްޓުވޭނެ ގާނޫނީ ނިޒާމެކޭތޯ ވިދާޅުވީ؟ ގާނޫނީ ނިޒާމުގެ ތެރެއިން ހުއްޓުވޭނެ ނުވަތަ އެކަމަށް އޮތް ހުރަހަކީ ކޮބާތޯ؟ އަޅުގަނޑަކަށް މި މައްސަލާގަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑު ކުރިންވެސް މި ވާހަކަ ދެންނެވި މި ދީނާ ގުޅޭ ކަމެއް ނޫން. މި އިސްލާމް ދީނަކީ ހަރުކަށި ދީނެއް ނޫން. އިސްލާމް ދީނާ ގުޅޭ ކަމެއް ނޫން. މި މީހުން ދައްކަނީކީ އިސްލާމް ދީނުގެ ވާހަކައެއްވެސް ނޫން. އިސްލާމް ދީނަކުންނެއް ނުބުނާނެ ދެއްތޯ؟ މި އަދި އެހެން މީހަކު މަރާލާށެކޭ ނުވަތަ ހަމަ ކަނޑައެޅިގެން މުސްލިމެއްކަން އެނގޭ މީހަކު އަދި ބައިވަރު އެހެން މީހުންނަށް ގެއްލުންވާ ގޮތަށް މިއުޅެނީކީ ހަނގުރާމައިގެ ދުވަސްވަރެއްގައެއް ނޫން. މިއުޅެނީކީ އަނެއް ޣަޒުވަތެއްގައެއް ނޫން. އުޅޭއިރުގައި ގޮސް ތަންތަނަށް މީހުންނަށް ހަމަލާދީ މީކީ އިސްލާމް ދީނަކާ ގުޅޭ ކަންކަމެއް ނޫން. މީ އެއްގޮތަކަށް ދީނާ ގުޅިގެން ދައްކާ ވާހަކައެއް ކުރާ ކަމެއް ނޫން. ހަމަ އަނެއްހެން ޖިނާއީ އަމަލެއް، އަނެއްކަހަލަ ހަމަ ނުރައްކާތެރި ޖަރީމާއެއް މި ކަމަކީ. އެގޮތަށް ބަލަންޏާ. ދީނާ ގުޅޭ ކަމެއްގެ ގޮތަކަށް އަޅުގަނޑުމެން ނުވެސް ބަލަން މި ކަމެއް. ދެން ދީނީ ގޮތުން ހަރުކަށި ވިސްނުން އެބަ ހުރި. އެއީކީ އިސްލާމް ދީނާ ގުޅޭ ވިސްނުމެއް ނޫން. ތައުޝަން އަވަސް އަޅުގަނޑުގެ ސުވާލަކީ، މެއި 6ގެ ހަމަލާޔާ ގުޅިގެން ޕީޖީއަށް ލިބިފައިވާ ގާނޫނީ ބާރުގެ ތެރެއިން ތަހްގީގު ވަކި ގޮތަކަށް ގެންދަން ލަފާ ނުވަތަ ނިންމުމެއް ނިންމާފަވާނެތޯ؟ ނިންމާފަވާ ނަމަ، އެ ނިންމުމަކީ ނުވަތަ ދެއްވާފަވާ ލަފާގެ ތަފްސީލް ވިދާޅުވެދެއްވާނެ. ދެން ދެވަނަ ސުވާލަކީ، ހަމަ ފާހަގަކުރެވޭ އެމްޑީޕީގެ ބައެއް އިސްބޭފުޅުން ވިދާޅުވަމުން ގެންދާ ތަހްގީގު ލަސްކަން އަދި ބައެއް ކަންކަން ހަމަ ރަނގަޅަށް ވެސް ނުދާކަން. ދެން ތަހްގީގާ ގުޅިގެން ޕީޖީއަށް މިހާތަނަށް ލިބިފަވާ މައުލޫމާތަށް ބަލާފަ، މެއި 6ގެ ތަހްގީގާ ގުޅޭގޮތުން ޕީޖީ ދެކެނީ ކިހިނެއްތޯ؟ އަދި އަޅުގަނޑު ތަކުރާރުކޮށް މި ދަންނަވަނީ ތަހުގީގު ހިނގާ ގޮތާ ދޭތެރޭ އަޅުގަނޑު ހިތްހަމަ ޖެހޭ. އަޅުގަނޑުމެންނަށް މިއަށްވުރެ ރަނގަޅަށް ކުރެވޭނެ ކަންތައް ހުރެދާނެ. އެކަންކަން އަޅުގަނޑުމެން ދަސްކޮށްގެން ކުރިއަށް އޮތްތަނުގަ ރަނގަޅު ކުރާނީއޭ. އެކަމް ތަހުގީގު އަނެއްހެން މިހާރު މި ދާ ގޮތާ ދޭތެރޭ އަޅުގަނޑު ހިތްހަމަ ޖެހޭ. އަދި މިހާރު ގޮސް އޮތް ގޮތާ ދޭތެރޭ ވެސް ހިތްހަމަ ޖެހޭ. ތަހުގީގު ލަސްވޭތޯ ނުވަތަ ނޫންތޯ، އަޅުގަނޑު ފެށިއިރު މި ދެންނެވީ، މި އަޅުގަނޑުމެން ކުރާވަރު ކަމެއްހޭ މި. މިހާ ބޮޑު ކަމެއްގަ 90 ދުވަސް ތެރޭގަ ތަހުގީގު ނިންމާފަ ކުރިއަށް ދާން، ލިބުނު އެއްޗެއް ލިބުނީ، ނުލިބުނު އެއްޗެއް ނުލިބުނީ، އެއީ ކުރާވަރު ކަމެއްތޯ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ. ގާނޫނު މިހެން އޮތީމަ އަޅުގަނޑު މިކަން މިހެން ކުރަން. އިނގޭތޯ؟ އެއަކު ސުވާލެއް އޮތީއެއް ނޫން. އެކަމަކު މީ އަނެއްހެން ވިސްނާލަން ނުޖެހޭ ކަމެއްބާއޭ އަޅުގަނޑު މި ހިތަށް އަރަނީ. ހާދަހާ ތަފާތު ގޮތަކަށޭ މަސައްކަތް ކުރަން ޖެހުނީ. ދެން އަދި މިކަހަލަ ހަތަރު ހާދިސާ އެއްފަހަރާ ދިމާވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ ނިޒާމު ކިހިނެއްހޭ ކޯޕް ކުރާނީ މިއާ؟ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. މި އަދި މިއަދު ނޫނަސް މިދެންނެވީ މި ގާނޫނަށް ބަދަލު ގެންނަން ވިސްނިޔަސް އަދި ނުވަތަ މި ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރަން ވިސްނާއިރުގަ. ދެން ތަހުގީގު ވަކި ގޮތަކަށް ގެންދަން ލަފައެއް ދީފަ، ތަހުގީގު ހަމަ ގާނޫނާ އެއްގޮތަށް ގެންދަން ލަފާ ދީފަވާނެ. އިނގޭތޯ؟ އެއްވެސް ކަމެއް އަޅުގަނޑު ވަރަށް ސާފުކޮށް ދަންނަވާފަ އޮންނާނެ ފުލުހުންނަށް ކިރިޔާވެސް ގާނޫނާ ހިލާފު ގޮތަކަށް ހޯދާ ހެއްކެއް، ގާނޫނާ ހިލާފު ގޮތަކަށް ހޯދޭ ކުރެވޭ ކަމެއްގަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. މި މައްސަލާގެ އެއްވެސް މިސްޓޭކެއް، އެއްވެސް ކަހަލަ އޮޅުމެއް، އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑު ބޭނުމެއް ނޫނޭ. ދެން މިކަން ގާތުން ބެލުމަށްޓަކާ މި އޮފީހުގެ ދެބޭފުޅަކު ޕޮލިސްގެ ތެރޭގަ މަސައްކަތް ކުރެއްވި މި ތަހުގީގު ފެށުނީއްސުރެ. އެހެންވީމަ ވަރަށް ގާތުން ބަލަމުން ކުރިއަށް ދިޔަ މައްސަލައެއް. ދެން އަޅުގަނޑުމެން އެކަން ކުރިއަށް އޮތްތަނުގަ ކިހާ ވަރަކަށްތޯ ގެންދާނީ އެވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ކަމެއް. އަދި އަޅުގަނޑުމެން ފުލުހުންނާ އެއްކޮށް އިށީންނާނަން ކިހިނެއްތޯ އިތުރަށް މިކަން ކުރިއަށް ގެންދާނީ. ހަމަ ގައިމުވެސް އެހެން މައްސަލަތަކާ ބަލާއިރުގަ މި މައްސަލައިގެ އަޅުގަނޑުމެންނާ ފުލުހުންނާ ދެމެދުގެ ކޮމިއުނިކޭޝަން މާ ބޮޑުތަން ވެސް ރަނގަޅު. އެކަމު އަޅުގަނޑު އަދި އެހާ ހިތްހަމައެއް ނުޖެހޭ، އެއަށްވުރެ ވެސް ރަނގަޅު ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ކުރިއަށްވުރެ ވަރަށް ބޮޑުތަން ރަނގަޅު. އިތުރަށްވެސް އަދި ރަނގަޅު ކުރެވެން ޖާގަ އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަޅުގަނޑުގެ ސުވާލަކީ މި ހަމަ މި މައްސަލައަށް ބަލާއިރުގަ ގާތްގަނޑަކަށް މިހާތަނަށް ފަސް މީހެއްގެ މައްޗަށް ދައުވާ ކުރަން ފޮނުވިފަ މިވަނީ. ވާއިރުގަ މި އަދިވެސް ހަމަ މިކަމާ ގުޅުންހުރި ވަރަށް ގިނަ މީހުން ތިބޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. މިކަހަލަ ބޮޑު ކަމަކީ ހަމައެކަނި ފަސް ހައެއްކަ މީހަކު އެއްވެގެން ކުރާނެ ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އެހެންވީމަ މި މައްސަލާގަ ދެން ސީދާ އަމަލީ ގޮތުން ބައިވެރި ނުވި ނަމަވެސް އެކި ގޮތްގޮތުން ބައިވެރިވެފަ ތިބި މީހުންނަކީ ކޮބާތޯ، އެ މީހުންގެ ކަންތައްތައް ކިހާ ހިސާބެއްގަތޯ މިހާރު އޮތީ؟ ދެން ދެވަނަ ސުވާލަކީ ރާއްޖޭގެ ޓެރަރިޒަމްގެ ކަންތައްތައް ވަރަށް ބޮޑަށް މައްޗަށް ގޮއްސަ ވާކަމަށް ތަކުރާރުކޮށް ހަމަ މީގެ ކުރިންވެސް މި ވާހަކަތައް ދެކެވެމުން އައިސްފަ އޮއްވާ މި ހިސާބަށް ކަންތައްތައް ގޮސްފަ މިވަނީ. އަދި ހަމަ މިފަދަ އަމަލެއް ހިންގަން ކެރިދާނެ ކަހަލަ ބައެއް ކަމަށް ބުނެ ލިސްޓެއްވެސް އާއްމުކޮށް ވަރަށް ގިނަ އަދަދެއްގެ މީހުން އޭގެ ތެރޭގަ ހިމެނިފައި އިރުގަ ގަބޫލުކުރެވޭ މި މައްސަލާގެ ތެރެއިން މިކަމުގަ ސީދާ ގުޅުން ނެތް މީހުން ކަމުގަ ވީ ނަމަވެސް ހަމަ މި ރާއްޖޭގަ ހަރުކަށި ފިކުރު ފެތުރުމާ މިފަދަ ކަންކަމުގަ އުޅޭ މީހުން މިހާރު މި މައްސަލާގެ ތެރެއިން ހޯދިފަ ތިބި މީހުން ތުރޫކޮށް ހޯދާ އެމީހުންގެ މައްޗަށް ކުށްތަކެއް ސާބިތު ކުރެވިދާނެ ކަމަށް މިފަދަ އަމަލުތަކެއް. އެހެންވީމަ އެކަމުގެ އެއްވެސް މަސައްކަތްތަކެއް ކުރަމުން އެބަ ދޭތޯ، އެފަދަ ދެން ތިބި މީހުން ހޯދާ އެމީހުން ކުށްވެރިކުރުމުގެ ކަމެއް ކުރިއަށް ދޭތޯ؟ އާދެ، މި މައްސަލާގަ އަމަލީ ގޮތުން ބައިވެރި ވި މީހުންގެ ތެރެއިން އިތުރު ފަސް މީހެއްގެ ތަހުގީގު މިހާރު އެބަ ކުރިއަށް އެބަ ދޭ. ދެން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ކުރިން މި ދެންނެވި ޓައިމްލައިނާ އެއްގޮތަށް އެ މަސައްކަތް ކުރިއަށް ދާނެ ކަމަށް ގޮސް އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް ސެޕްޓެމްބަރު ކުރީކޮޅު، އެހެންނޫނީ އޮކްޓޯބަރު ކުރީކޮޅު ދެން ތިބި ފަސް މީހުންގެ ބައިވެސް ކޯޓަށް ހުށަހެޅޭވަރު ވާނެ ކަމަށް އަޅުގަނޑު މި ބަލަނީ. ދެން އަމަލީ ގޮތުން ބައިވެރި ނުވާ މީހެއް އަޅުގަނޑުމެން މި މައްސަލަޔަކާ ގުޅުވޭނެ ގޮތެއް ނުއެއް އޮންނާނެ. އަޅުގަނޑުމެން ދާން ޖެހޭނީ ހެކީގެ މައްޗަށް، އަޅުގަނޑުމެން ކޯޓަށް ހުށަހަޅާނީ އަޅުގަނޑުމެންނަށް ސާބިތު ކޮށްދެވެން ހުރި ކަންކަމެއް. ކަމެއް އަދި ހިނގާފަ އޮތަކަސް އަޅުގަނޑަށް އެކަމެއް ކޯޓަށް ހުށަހަޅައިގެން ސާބިތު ކޮށް ނުދެވެންޏަކާއެއް އަޅުގަނޑުގެ ނަޒަރުން އެ ނުހިނގާ ކަމެއް. ދެން އެކަން ހިނގާފަ އޮވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުގެ މަސައްކަތަކީ އަޅުގަނޑު މިވަގުތު ހަވާލުވެ ހުރި ކަމަކީ ކޯޓުގަ ކަމެއް ސާބިތު ކޮށްދިނުން. އެކަން މި ކުރަން ޖެހެނީ ހެއްކާ ގަރީނާގެ މައްޗަށް. އެހެންވީމާ މީހަކު ކަމެއް ކޮށްފަ އޮތުމަކީ އަޅުގަނޑަށް އެކަމުގެ މައްޗަށް ފިޔަވަޅެއް އެޅޭނެ ކަމެއް ނޫން. ދެން އަނެއް ސުވާލަކީ ޓެރަރިޒަމްގެ މައްސަލަތައް ވަރަށް ގޯސްވެފަ އޮތްކަމަށް. މި އަނެއްހެން ނުރައްކާތެރި އިނގޭތޯ؟ މި ރައްކާތެރި ކަމެކޭ ނެތް ބުނެވޭކަށް ދެއްތޯ؟ މިވަރު ކަމެއް ރާއްޖޭގަ ހިނގާއިރުގަ މި ކަމުގަ ނުރައްކާތެރިކަން އެބަ އޮތް، ނުރައްކާތެރިކަން ވަރަށް ބޮޑުވެސްމެ. ދެން އެކަމު އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް 1600 މީހުން ޖަލަށްލުމެއް ވެސް ނޫން. މިދެންނެވި މީހަކު ހައްޔަރުކޮށްފަ، މީހަކު ބަންދުގަ ބަހައްޓަންޏާ އަޅުގަނޑުމެން ކޯޓުގަ އެބަ ދައްކަން ޖެހޭ ކީއްވެގެންތޯ ހައްޔަރު ކުރަނީ، ކީއްވެގެންތޯ ބަންދު ކުރަނީ. މީހެއްގެ ވިސްނުން ވަކި ގޮތަކަށް ހުރުމަކީ އަޅުގަނޑުމެންނަށް އެމީހަކު ހައްޔަރު ކުރެވޭނެ ކަމަކަށް ނުވެދާނެ. ދެން ޖިނާއީ އަދުލުގެ ނިޒާމަކުން ހައްލު ނުކުރެވޭނެ ކަންތައް ވެސް ހުންނާނެ. ދެން ކޮންމެ ކަމަކީ މީހުންނަށް އަދަބު ދީގެން ހައްލު ކުރެވޭނެ ކަމެއް ނޫން. ހަރުކަށި ފިކުރުގެ ކަންތައްތަކަކީ އަޅުގަނޑުމެން މީހުން ޖަލަށްލައިގެން ހައްލުވާ ކަމެއް ކަމަށް ވާ ނަމަ، މިދެންނެވި ހައްލު ކުރެވުނީސް މީގެ ކުރިން ވެސް. މަސްތުވާތަކެތީގެ މައްސަލަ ހައްލު ކުރެވޭނީ މީހުން ޖަލަށްލައިގެން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެކަން ހައްލު ކޮށްފީމުސް މިހާރު. އެކަމު ހައްލެއް ނުވޭ. މިދެންނެވި އެހެން ޖަލަށްލުމަކީ ކްރިމިނަލް ޖަސްޓިސް ރެސްޕޮންސަކީ ކޮންމެ ކަމަކަށް ހައްލެއް ނޫނޭ. އެކަން އަޅުގަނޑުމެން ގަބޫލުކޮށްފަ އެހެން ފިޔަވަޅެއް، އެހެން ހައްލެއް މިކަމަށް ހޯދަންވީ. އަދި އެހެން ދެންނެވިޔަސް މީހަކު ފިކުރުގެ ގޮތުން ކަމަށް ވިޔަސް ނުވަތަ އެހެން ވެސް ސަބަބަކާ ހުރެ ކުށެއް ކޮށްފިއްޔާ، ކްރިމިނަލް ޖަސްޓިސް ސިސްޓަމް ވަންނަން ޖެހޭނެ، ފިޔަވަޅު އަޅަން ޖެހޭނެ، އެ މީހަކާ ދޭތެރޭ އަމަލު މި ފިޔަވަޅެއް އެޅެންވާނެ. އެހެންނަމަވެސް، ހުރިހާ ކަމެއް ހައްލު ކުރުމުގެ މަގަކީ ކްރިމިނަލް ޖަސްޓިސް ނިޒާމު ކަމަށް ވުމަކީ އެއީކީ ހަމަޖެހޭ ގޮތަކަށް ނުވެދާނެ. އަޅުގަނޑު ސުވާލަކީ، މޭ 6ގަ މިދިން ހަމަލާއާ ގުޅިގެން ފުލުހުން ހިންގި ޚާއްޞަ އޮޕަރޭޝަންގެ ތެރެއިން އައްޑޫއިން ހައްޔަރުކުރި ބައެއް ފަރާތްތަކާ ފުލުހުންގެ އިސްވެރިޔަކު ބައްދަލުކުރައްވާ، މި މައްސަލާގަ މިހާރު ހައްޔަރުގަ ތިބި ދެމީހުން، އެއީ ތަސްލީމާ ހައިޝަމްއާ ދެމީހުންނާ ދެކޮޅަށް ހެކިބަސް ދިނުމަށް އެ ފަރާތްތަކުގެ ކިބައިން އެދިފައިވޭ. އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ވަރަށް ޞައްޙަކޮށް މުއުތަބަރުކޮށް އޮތީ ކަށަވަރުވެފަ. އަޅުގަނޑު ސުވާލަކީ، މިގޮތަށް އެދުނީ ހައިޝަމްއާ ތަސްލީމާ ދެކޮޅަށް އެކަށީގެންވާ ވަރަށް ހެކި ނެތީތޯއޭ އެ ފަރާތްތަކުގެ ހެކިބަހަށް އެދިފަ އޮތީ. ދެވަނަ ސުވާލަކަށް އޮތީ، މިހާރު އިއުތިރާފްގެ އެއްބަސްވުމެއް ހެދިފަ މިއޮތީ އަދުހަމާއެކީގަ. ދެން މި އިއުތިރާފް އެއްބަސްވުމުގެ ދައުރު އޮތީ ކިހާ ވަރަކަށްތޯ މި ތަހްގީގުގަ އެހެން މީހުންގެ މައްޗަށް، މި ތަހްގީގުގެ ތެރެއިން އެހެން މީހުންގެ މައްޗަށް އުފުލިފަ ހުރި ދައުވާތައް ބިނާ ކުރުމުގަ؟ އަދި މި އިއުތިރާފް އެއްބަސްވުމުން ރުޖޫޢަ ވެއްޖެ ނަމަ، ޝަރީއަތް ފެށޭ ފަހުން އަދުހަމް އިއުތިރާފް އެއްބަސްވުމުން ރުޖޫޢަ ވެއްޖެ ނަމަ، އުފުލާފަ ހުރި ދައުވާތައް ސާބިތު ކުރުމުގަ އިތުރު އެއްވެސް ގޮންޖެހުމެއް ޕްރޮސިކިއުޓަރަށް ކުރިމަތިވާނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އައްޑޫއިން ހައްޔަރުކުރި މީހުންނާ ފުލުހުންގެ ފަރާތުން ދެން ބައްދަލު ކުރާނެ. އެކަމް ދައްކަނީ ކޮން ވާހަކައެއްކަމެއް އަޅުގަނޑަކަށް އެނގިފައެއް، އެގޮތަކަށް އެނގިފައެއް ނެތް. އަޅުގަނޑުމެން އަތަށް މިހާތަނަށް ލިބިފަ އޮތީ އަލީ ހައިޝަމްގެ މައްސަލަ، އަލީ ހައިޝަމްގެ މައްޗަށް ހުރި ހެކިތައް ލިބިފަ އެބަހުރި. ދެންމެ ތި ވިދާޅުވީ ހައިޝަމްއަކީ އަލީ ހައިޝަމް ކަމަށް ވަންޏާ، އަޅުގަނޑު މި ދަންނަވާ އަލީ ހައިޝަމް ކަމަށް ވަންޏާ، އޭނާގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ކުށް ސާބިތު ކުރާކަށް މިވަގުތު ގޮންޖެހުމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑުމެންނަށް އެބަ އޮތް އަލީ ހައިޝަމްގެ ޑީއެންއޭގެ މޭޖަރ ޕްރޮފައިލެއް އައިއީޑީން އެބަ ފެނޭ. އެތާ އޮންނަންޖެހޭ ސަބަބެއް ނެތް. އަޅުގަނޑުމެންނަށް އެބަ ހުރި މި ގުރޫޕް އެއްކޮށް، މިކަމުގަ މި ޝާމިލްވާ ހުރިހާ އެންމެން އެއްކޮށް، ތަފާތު އެކި ތަންތަނުގަ ތަކުރާރުކޮށް، އެކި ދުވަސްދުވަހު ބައްދަލުކޮށް، ވާހަކަ ދައްކާ ތަން މަންޒަރު ފެންނަ ސީސީޓީވީ ފުޓޭޖް އެބަ ހުރި. މި ސައިކަލު ގެނެސް މާލޭގަ ބެހެއްޓި ދުވަހު ކަންތައްތައް ހިނގާދިޔަ ގޮތުގެ ސީސީޓީވީ ފުޓޭޖް އެބަ ހުރި. ސައިކަލު ހަވާލުކުރި ގޮތުގެ ސީސީޓީވީ ފުޓޭޖް އެބަ ހުރި. ދެން އެކަންކަން ގުޅުވާލެވޭ ކަންކަން، ގުޅުވާލެވޭ ހެކިތައް އަޅުމެންނަށް ލިބިފަ އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަލީ ހައިޝަމްގެ ކަންތަކުގަ އަޅުގަނޑު އަތުގަ ހުރި ހެކިތަކަށް ބަލާއިރުގަ ގޮންޖެހުމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ތަހުގީގުގަ ތި ޑައިމެންޝަނަށް މަސައްކަތް ދަނީ ކިހިނެއްކަމެއް. އެކަމު އަޅުގަނޑަށް އެނގިފައެއް ނެތް ތި މައުލޫމާތެއް. އަލީ ހައިޝަމްގެ މައްޗަށް އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ ވަރަށް ހެކި ލިބިފަ އެބަ ހުރި. ތަސްލީމްގެ ބައި އަޅުގަނޑުމެންނާ ހަމަޔަކަށް އަދި ނުއެއް އާދޭ. އަޅުގަނޑުމެންނަކަށް އަދި މަޝްވަރާއެއްވެސް ނުއެއް ކުރައްވާ. ދެން މިހާތަނަށް ތަސްލީމާ ބެހޭގޮތުން ލިބިފަހުރި މައުލޫމާތުތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އިތުރު ހެއްކެއް ހޯދަން، އެގޮތަށް ހެއްކެއް ހޯދަން އުޅެންޖެހޭ ފަދަ ސަބަބެއް އޮތްކަމަކަށް ގަބޫލެއް ނުކުރެވޭ. އަޅުގަނޑަށް އެއްޗެއް ދަންނަވަން އެނގޭނީ އެ ޑޮކިއުމަންޓްތައް ލިބުނީމަ ތަސްލީމާ ބެހޭގޮތުން. އަލީ ހައިޝަމާ ބެހޭގޮތުން މިދެންނެވީ ޑީއެންއޭ އެބަހުރި، ވީޑިއޯ އެބަހުރި، ކޮރޮބަރޭޓް ކުރާނެ އިތުރު އެވިޑެންސް އެބަހުރި، މުޅި ހާދިސާ 3 4 5 6ގަ ހިނގާދިޔަ ގޮތް އަޅުމެންނަށް ފެންނަން އެބަހުރި. އަޅުމެން އިރާދަކުރެއްވިޔާ ކޯޓުގަ އެ މަންޒަރުތައް އެއްކޮށް މި ތިބޭފުޅުންނަށް ވެސް ފެންނަ ގޮތަކަށް އަޅުމެން ދައްކަދޭނަން. ދެން އިއުތިރާފްގެ އެއްބަސްވުމުން ރުޖޫޢަ ވެއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް މިހާރު ގާނޫނު އޮތް ގޮތުން އިއުތިރާފްގެ އެއްބަސްވުމުން ރުޖޫޢަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ސާބިތު ކުރެވޭ ވަރަށް ހެކި އެބަ ހުރި. ދެން އަޅުގަނޑުމެންނަށް ގޮންޖެހުމެއް އަންނާނީ އެންމެ އެއް ދައުވާއެއްގަ ގޮންޖެހުމެއް އައިއްސާނެ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް 37 އަހަރުގެ އަދަބަކަށް ދެވޭ ވަރުގެ މި ހެކި އެބަ ހުރި. ދެ ދައުވާ ސާބިތު ކުރެވޭނެ ހަމަ ގައިމުވެސް. ދެން އެއް ދައުވާ ސާބިތު ނުވާނީ، ސާބިތު ވިޔަސް އަދަބު ކަނޑަނޭޅެނީ ގާނޫނުލް އުގޫބާތުގެ 94 ވަނަ މާއްދާ އޮންނަ ގޮތުން. އެހެންވީމަ، ދެ ދައުވާ ސާބިތު ކުރެވޭނެ 37 އަހަރުގެ އަދަބެއް އަންނަ ވަރުގެ މި ސާބިތު ކުރެވޭ ހެކި އެބަ ހުރި. އެހެންވީމަ، އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަދުހަމްގެ މަސްލަހަތުގަ އޮންނާނެއެކޭ އިއުތިރާފުން ރުޖޫޢަ ވުމެއްވެސް. މި އިއުތިރާފުން ރުޖޫޢަ ވެއްޖިއްޔާ 37 އަހަރު ކުރިމަތީގަ އެބަ އޮތް. އެހެންވީމަ، މި އެ މަގުން އެކަން ހިނގާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އަޅުގަނޑުމެން އެންޝުއަރ ކުރިން އެކަމަކު އިއުތިރާފުން ރުޖޫޢަ ވިޔަސް އަޅުގަނޑުމެންނަށް ކޯޓަށް ގޮސް ސާބިތު ކުރެވޭވަރަށް ހެކި އެބަހުރިކަން. އަޅުގަނޑު ވަގުތު. އިއުތިރާފްގެ އެއްބަސްވުމަކަށް ގޮސްފިނަމަ ކިހާވަރެއްގެ ލުއިތަކެއް ލިބޭނެތޯ؟ ދެން ހަމަ އެއާއެކު އަޅުގަނޑު އަހާލަން ބޭނުން މި އަދުހަމަށް އެއް ދައުވާ ނޫފުލަން ނިންމާފައިވާއިރު، މި ދައުވާ ކިހާވަރެއްގެ އަދަބެއް ކަނޑައެޅިފަ ވޭތޯ؟ ދެން މިހާރު އަޅުގަނޑުމެންނަށް މި ސޯޝަލް މީޑިއާގަ މި ފާހަގަކުރެވިގެން މިދަނީ، މި ރައީސް ނަޝީދުގެ މައްސަލާގަ ޕީޖީ އިސްކޮށް ވަކާލާތު ކުރަމުން ދާތީ ވަރަށް ގިނަ ބޭފުޅުންގެ ޝުއޫރު އެބަ ފާޅުކުރަމުން ދަނީ މި ބިރުވެރި ވިސްނުމުގަ ރާއްޖޭގެ ތާރީޚުގަ ހިނގާފައިވާ އެކި މަރުތަކުގެ މައްސަލާގަ އެ ފަރާތްތަކަށް އިންސާފު ހޯދާދިނުމަށް ޕީޖީ ވަކާލާތު ކުރަން އެ ފަރާތްތަކުން އެދެމުންދާތަން އާއިލާތަކުން ވެސް އެދެމުންދާތަން އަޅުގަނޑަށް އެބަ ފާހަގަކުރެވެމުންދޭ. ދެން ޕީޖީގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް ނެތްތޯ މި ފަރާތްތަކަށް އިންސާފު ހޯދަން، މި ފަރާތްތަކަށް ވަކާލާތު ކުރުން، މި ފަރާތްތަކަށް އިންސާފު ހޯދުމަށް ވަކާލާތު ކުރަން އިސްނެގުމުގަ. ދެން މި ހަމަ ފާހަގަކުރެވިގެން ދިޔަ ދެއްތޯ މި ބްލޮގަރ ޔާމީން ރަޝީދާ މި ރިލްވާން މި އަޅުގަނޑު ދެ ސުވާލެއް ދެންނެވި ދެއްތޯ؟ ތަންކޮޅެއް ގިނަވާތީ. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ދެ ސުވާލަށް ޖަވާބު އަރުވަން. އިނގޭތޯ؟ މި އޭރުން ކަންނޭ އިންސާފުވެރިވާނީ. މި އިއުތިރާފްގެ އެއްބަސްވުމުން ލިބޭ ލުއިތައް އަޅުގަނޑު ފެށިއިރުގަ ކިޔާ ދިނިން. އަޅުގަނޑުމެން މި އެއްބަސްވެވުނީ 23 އަހަރުގެ ޖަލު އަދަބަކަށޭ އެއްބަސްވެވުނީ. އެހެންވީމަ އެއީ، ދެން ކޮން ސުވާލެއް ކުރެއްވި ފުރަތަމަ؟ ދެވަނަ ސުވާލެއް ކުރެއްވި. މި އިއުތިރާފް މި މިހާރު ނޫފުލަން ނިންމާފައިވާ ދައުވާ ކިހާވަރެއްގެ އަދަބެއް ކަނޑައެޅުއްވީ؟ އަޅުގަނޑުމެން މި ދައުވާ، ހަތަރު ދައުވާއެއް ކޯޓަށް އެބަ ހުށަހަޅަން. މިއަދު ކޯޓަށް ހުށަހަޅައިފި ހަތަރު ދައުވާއެއް. އަޅުގަނޑު ކުރިން ދެންނެވިން އެ ހަތަރު ދައުވާއަކީ ކޮބާކަން. އަޅުގަނޑު މީގެ ތަފްސީލްތައް ތިބޭފުޅުންނަށް އަރުވާނަން. މި އަޅުގަނޑުމެން އެއްބަސްވެވުނީ ދެން ތިން ދުވަސް މަތިން ވާހަކަ ދައްކައިގެން މި އެއްބަސްވުމާ ހަމައަށް އާދެވުނީ. އެއްބަސްވީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރަން ރޭވުމުގެ ދައުވާ އަނބުރާ ގެންނަ ގޮތަށް. އެ ދައުވާ ކުރިއަށް ނުގެންދާ ގޮތަށް، މި އަދުހަމް އިއުތިރާފް ވަނީ ޓެރަރިޒަމް އަމަލު ހިންގުމުގެ ކުށަށާ، އައިއެސް ޖަމާއަތަށް މި ތާއީދު ކުރުމުގެ ގޮތުން ކަންތައްތަކެއް ކުރިކަމަށް އެއްބަސްވެ، އެ ދެ ދައުވާއިން އެއްބަސް ވަނީ. އެޔަށް މި އަންނަނީ ޖުމްލަ 23 އަހަރުގެ އަދަބެއް. އަޅުގަނޑު އިންސާފުވެރި ވާންވެގެން ދެން އެހެން ސުވާލުތަކަށް މިވަގުތު ޖަވާބު ނާރުވާނެ. އިނގޭތޯ؟ ސަން ޝާކިރު އިނގޭތޯ. އަޅުގަނޑު މިކޮޅުން އިޝާރާތެއް ކޮށްލާ ތަންކޮޅެއް ސުވާލު ކުރުކޮށްލަން ވަގުތު ސަލާމަތް ކުރުމަށް އަޅުގަނޑު ސުވާލު ކުރުކޮށްލާނަން. ދެ ސުވާލު އަޅުގަނޑު ކޮށްލާނަން. ފުރަތަމަ ސުވާލަކީ ތަހުގީގަށް ރައީސް ނަޝީދުގެ ބަޔާން ލިބިއްޖެތޯ؟ ދެން ދެވަނަ ސުވާލަކީ އިތުރު ބޭފުޅުން މި އިއުތިރާފް އެއްބަސްވުމަށް ޝައުގުވެރިކަން ފާޅުކޮށް އެބުރިތޯ، އެ ވާހަކަ ދައްކަވާފަ އެބުރިތޯ؟ ވަރަށް ކުރުކޮށް ޖަވާބު އަރުވާނަން. ރައީސް ނަޝީދުގެ ބަޔާނެއް އަދި ނުލިބޭ. އަޅުގަނޑުމެންނަކަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ބަޔާނެއް ލިބޭނެ ކަމަށް. ދެން އިތުރު މީހުން ވެސް އިއުތިރާފްގެ އެއްބަސްވުމަކަށް ދާން ޝައުގުވެރިކަން ފާޅުކޮށްފަ އެބަ ހުރި. އަޅުގަނޑުމެން އެ މަޝްވަރާތައް އެބަ ކުރިއަށް ގެންދަން. އަޅުގަނޑުމެން މި ވާހަކަތައް ދައްކަނީ އަޅުގަނޑު ވެސް އިނދެގެން މި ދައުވާ ލިބޭ، މި ތުހުމަތު ކުރެވޭ މީހާގެ ވަކީލު ވެސް އިނދެގެން، އެއްވެސް މީހަކަށް ކަމެއް އޮޅުވާލައިގެނެއް، މި އެއްވެސް ކަހަލަ ކަމެއް ފޮރުވައިގެނެއް ނޫން. ވަކީލު ވެސް އިނދެގެން އަޅުގަނޑު ވެސް ތިބެގެން މި މުއްތަހަމު ވެސް އިނދެގެން ވާހަކަ ދައްކަނީ. ދެން މި ފުރުސަތު އޮންނާނެ ހުރިހާ އެންމެނަށް ވެސް އެގޮތަށް ވާހަކަ ދައްކާ އެއްބަސްވުމަކަށް އައުމުގެ ފުރުސަތު އޮންނާނެ. ތަހުގީގު ޝަރީއަތް ފެށުމުގެ ކުރިން. ޝަރީއަތް ފެށުމަށް ފަހު، ޖިނާއީ އިޖުރާއަތު ގާނޫނު ބުނާ ގޮތުން އަޅުގަނޑުމެންނަށް ދަތިވޭ، ވަކި ކަހަލަ ޔަގީންކަމެއް ދޭން ދަތިވޭ. އެހެންވީމަ، އެއީ ދެން މިހާރު އެހެން މީހުންގެ މައްޗަށް ހުރި ހެކިތަކަށް ބަލާއިރުގަ، މުޖާޒް، ދެންމެ ތި ކުރެއްވި ސުވާލާ ގުޅޭ ގޮތުން މި ދަންނަ، މުޖާޒްގެ މައްސަލައިގަ އަޅުގަނޑުމެންނަށް ވީޑިއޯއިން ސީސީޓީވީ ފުޓޭޖުން ފެންނަން އެބަހުރި މުޖާޒްގެ ދައުރު އެކަމުގަ އޮތް ގޮތް. އެ ޓްރިމަރު ހޯދަން އެދުމާ، ސިފަ ބަދަލު ކުރުމަށް އެދުމާ، ގެސްޓް ހައުސަށް ގެންގޮސްދިނުމާ، ކާރު ހޯދާދިނުމާ، މިހެން ގޮސް ބައިވަރު ކަންތައްތަކެއް މިކަމުގަ އެހީތެރިވާން ކޮށްދިން ކަން އަޅުގަނޑުމެންނަށް ސީސީޓީވީ ފުޓޭޖުން ފެންނަން އެބަ ހުރި. ތަހުމީނުގެ ބައިގަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން، އަޅުގަނޑުމެންނަށް މިހާރު ލިޔުކިޔުމުން ސާބިތުވާން އެބަހުރި ތަހުމީނުގެ ސައިކަލުކަން ބޭނުންކޮށްފަ އޮތީ. ތަހުމީނުގެ ނަމުގަ ރަޖިސްޓްރީކޮށްފައި ސައިކަލެއްކަން ބޭނުންކޮށްފަ އޮތީ. ގާނޫނު އެބަ ދަނޭ މީހަކަށް ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމަށް ވެހިކަލެއް ފޯރުކޮށްދިނުމަކީ ވެސް އޭގެ ޒާތުގަ އޭގަ ބައިވެރިވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދެން އަޅުގަނޑުގެ ނަމުގަ ރަޖިސްޓްރީ ކޮށްފައި ސައިކަލެއް މީހަކު ގެންގޮސްގެން ގޮއްވާލަންޏާ އަޅުގަނޑަށް އެނގެންވާނެތާ. ދެން އެ ގާނޫނީ ގޮތުން އެނގުމަކީ އޭނަ އެނގެން ޖެހޭނެތާ. އެހެންވެ އެ މިންވަރަށް ހެކި އެބަހުރި، އައިއީޑީގަ ތަހުމީނުގެ ޑީއެންއޭ އެބަހުރި ފެންނަން، މޭޖަރ ކޮމްޕޯނެންޓެއް ފެންނަން އެބަހުރި. އެހެންވެ މިކަންކަމަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ތަހުމީނު މައްޗަށް ވެސް ކުށް ސާބިތު ކުރެވޭވަރަށް ހެކި އެބަހުރި ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަލީ ހައިޝަމްގެ ބައިވެރިވުން ވެސް މިދަންނަވާހެން ޑީއެންއޭ އެބަހުރި، ސައިކަލުގަ ބޮން ހަރުކުރި ވަގުތުގެ ސީސީޓީވީ ފުޓޭޖްތައް ވެސް އަޅުގަނޑުމެންނަށް ލިބިފަ އެބަހުރި. މިހެން ގޮސް އެ ގްރޫޕް އެއްކޮށް އުޅުން ގޮތުގެ ދެން ތިބޭފުޅުން އަޑުއައްސަވާނެ ފުލުހުން ވިދާޅުވެދެއްވި ކާރުގަ ގޮސް ހުރި ތަންތަން. އަޅުގަނޑު އެ ތަފްސީލްތަކަށް ނުދާނަން. އެހެންނަމަވެސް މި ދަތުރުކޮށްފަ ހުރި ގޮތާ މި ހުރިހާ ކަމެއްގެ ތަފްސީލްތައް އަޅުގަނޑުމެން އަތުގަ އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް ސާބިތު ކުރެވޭނެ ކަމަށް. އަދި އަނގަތަ މިހާރު އެންމެ ފަހުން ބޭއްވި ޕްރެސްގަ ފުލުހުން ވެސް ވިދާޅުވީ މި އެހާތަނަށް އަދި އެއްވެސް ވަރަކަށް ލިބިފައެއް ނެތޭ ހެއްކެއް މި ބަޔަކު ފަންޑްކޮށްގެން ހިނގި ކަމެއް ކަމަށް. ދެން ޝަމީމް ވެސް ވަރަށް އިންވޯލްވް ވެގެން ކުރިއަށްދާ މައްސަލައެއް ދެން މި މައްސަލާގަ ބައެއް މީހުން ތި ވިދާޅުވިހެން އަނެއް އިއުތިރާފްވެ ތަހުގީގަށް މައުލޫމާތު ދީފަ ހުރި. ދެން މިހާތަނަށް ތިބޭފުޅުންނަށް އޭގެ ފަހުން ވެސް އިއުތިރާފްވެގެން ކިޔާދިން އެއްވެސް މައުލޫމާތަކުން އެއްވެސް ވަރަކަށް އިޝާރާތެއް ކުރޭ އެބަ، އަނެއް އެއްވެސް އިޝާރާތެއް ވޭތޯ މި ހަމަ ބަޔަކު ފަންޑުކޮށްގެން ކުރި ކަމެއް ކަމަށް. ދެން ދެވަނަ ސުވާލަކީ، މި މައްސަލައިގަ ދެން ހިމެނޭ އަދުހަމް ފިޔަވާ ދެން ހިމެނޭ މީހުންގެ ދައުވާތައް ސާބިތު ކުރުމަށް އަދުހަމްގެ ހެކިބަސް ކިހާ ބޮޑަށް އިމްޕޯޓެންޓް ވޭ ހެއްޔޭ، މުހިއްމު ވޭ ހެއްޔޭ، ކިހާ ބޮޑަށް ހެއްޔޭ އެ މައްސަލަތައް ރިލައި ވަނީ އޭނަގެ ހެކިބަހަށް؟ އޯކޭ. ފަންޑު ކުރި މީހުންގެ ބައިގަ އަޅުގަނޑު ފެށިއިރުވެސް ދެންނެވިން، އެ މައްސަލަ ވަކި މައްސަލައެއް ގޮތުގަ ބަލަމުންނޭ މިދަނީ. ދެން އަދުހަމްއާ އެއްކޮށް އެއްބަސްވުމަކަށް އާދެވުނީ އިއްޔެގެ ވަގުތެއްގަ. އެހެންވީމަ އިތުރު ތަހުގީގުތައް ކުރިއަށް ދާނެ، އިތުރު ބަޔާންތައް ވެސް އަޅުގަނޑުމެން ނަގަމުން ދާނެ. އެހެންވީމަ އެއާ ގުޅިގެން އިތުރު މައުލޫމާތުތައް ލިބެމުން ދާނެ. ދާ ވަރަކަށް އަޅުގަނޑުމެންނަށް މި ފަންޑު ކުރުމުގެ ބައި އިތުރަށް ޑިވެލޮޕް ކުރެވެމުން ދާނެ. ދެން އަޅުގަނޑަށް މިވަގުތު ދަންނަވާކަށް ނޭނގެ ސީދާ މި ކޮން މައުލޫމާތެއްތޯ ލިބިފަ ހުރީ، ކިހިނެއްކަމެއް އެކަން ދަނީ. ދެން ތަހުގީގު އިތުރަށް ކުރިއަށް ދާ ވަރަކަށް އެބައި ސާފުވެގެން ދާނެ. ފަންޑު ކުރުމުގެ މައްސަލައަކީ ހަމަ ވަކި މައްސަލައެއް ގޮތަށް ބަލަމުންދާ މައްސަލައެއް. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެކަމާ ބެހޭ ގޮތުން އަޅުމެންނަށް ވަކިން އަދި ވާހަކަ ދެއްކޭ ހިސާބަށް ގެންދެވޭނެ ކަމަށް. މިވަގުތު އަޅުމެން ފޯކަސް މި ކުރަނީ އަޅުގަނޑުމެންނަށް މި ގާނޫނު އޮތްގޮތުން ވަކި ދުވަހެއްގެ ތެރޭގަ ދައުވާ ކުރަން އެނގިވަޑައިގަންނަވާނެ މާދަމާގެ ހަވީރު 4:39އިން އެ ޑެޑްލައިނަކީ. އަޅުގަނޑު ބެލީ އެއަށްވުރެ ކުރިއަށް މި މައްސަލަތައް ކޯޓަށް ވައްދަން ޖެހޭނެތީވެ. އެހެން މި ޑެޑްލައިނަށް ފޯކަސް ކޮށްގެން މި މަސައްކަތް ކުރީ މި މައްސަލަތަކަށް. އެކަމު އަނެއްބައި ހަމަ އެބަ ކުރިއަށް ދޭ، ތަހުގީގު އެބަ ކުރިއަށް ދޭ. މި ދެން އަދުހަމްގެ ހެކިބަސް ބޭނުން ކުރަނީ، މިހާރު އަދުހަމް ވަނީ ކޯޓުގަ ބަޔާނެއް ވެސް ދީފަ. މި ދެންނެވި މިކަން ހިނގާދިޔަ ގޮތާ ބެހޭ ގޮތުން ކޯޓުގަ އެއްބަސްވުމުގެ ސޮއިކުރުމުގެ ކުރިން ވެސް ވަނީ ބަޔާނެއް ދީފަ. އަޅުގަނޑުމެންނަށް އެ ބަޔާން ބޭނުން ކުރެވޭނެ. މިހާރު ގާނޫނު އޮންނަ ގޮތުން ހެއްކެއް ގޮތުގަ ބޭނުން ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ އެ ކޮރޮބަރޭޓް ކުރަން ވެސް ބޭނުން ކުރެވޭނެ ކަމަށް، އަދި އިތުރަށް މި ހާދިސާ ހިނގާދިޔަ ގޮތް ކިޔާދިނުމަށްޓަކާ ވެސް ބޭނުން ކުރެވޭނެ ކަމަށް. އަޅުގަނޑު އާޒިމް އަދަދުގެ ފަރާތުން. މި ޕީޖީ ފާހަގަކުރައްވަނީ ފާތިހުގެ މައްޗަށް މި ވަގުތަށް ދައުވާ ކުރެވޭނެ ތަނެއް ނެތްކަމަށް. ދެން ކުރިއަށް ތަހުގީގު ކުރިއަށް ދާ ގޮތަކުން އިތުރު މައުލޫމާތު ލިބިއްޖެނަމަ ދައުވާ ކުރެވިދާނެ ކަމަށް. ދެން މި މައްސަލައަކީ ޕީޖީ ކުރިންވެސް ފާހަގަކުރެއްވި ވަކި މުއްދަތުތަކެއް އޮންނަ މައްސަލައެއް. އަދި މި ފާތިހުއަކީ މިހާރު ހައްޔަރު ކޮށްފަހުރި މީހެއްވީމަ ތަހުގީގަށް އިތުރަށް ކަމެއް ފާހަގަ ވިޔަސް މި ފާތިހުގެ މައްޗަށް ދައުވާ ކުރުމުގެ ފުރުސަތު އޮންނާނެތޯ؟ ދެން އަދި އޭނަގެ މައްޗަށް މިހާރު ދައުވާ ނުކުރަން ނިންމާފަވާއިރު އޭނާގެ ބަންދާމެދު ކިހިނެއްތޯ ނިންމާފަ؟ އަދި އަޅުގަނޑުމެން ފުލުހުންނަށް އެބަ ކޮމިއުނިކޭޓް ކުރަން ބަންދާމެދު ނިންމާ ގޮތަކާ ބެހޭ ގޮތުން. ދެން އަޅުގަނޑުމެންނަކަށް އަދި މިއަދަކަށް ޑެޑްލައިނެއް ހަމައެއް ނުވޭ ނާޒިމްގެ މައްސަލައަކު. އަދި އިތުރު ވަގުތެއް އެބައޮތް. އެހެންވީމަ، ސޮރީ. ނާޒިމް ސުވާލު ކުރެއްވީމަ ނާޒިމްގެ ވާހަކަ. މާފު ކުރައްވާ. ފާތިހުގެ ބައިގަ އަޅުގަނޑުމެންނަށް މި އަދި ވަގުތެއް އެބައޮތް. އެހެންވީމަ މިއަދަށް ކޮންމެހެން ގޮތެއް ނިންމަން ޖެހޭ. މިވަގުތަށް އަޅުގަނޑުމެން މިއަދު ކޯޓަށް ހުށަހެޅި މައްސަލަތަކުގެ ތެރޭގަ ފާތިހުގެ ބައި ހުށަނާޅާ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. މި މައްސަލާގަ ދެން މި އިއުތިރާފްގެ އެއްބަސްވުމެއް އެކުލަވާލާ އަޅުގަނޑަށް ފާހަގަކުރެވޭ މީގެ ކުރިން ވެސް ހަމަ މިފަދަ ތަފާތު ބޮޑެތި މައްސަލަތަކުގަ އެބަ ހުރި އިއުތިރާފްގެ އެއްބަސްވުން އެކުލަވާލާފަ. އެހެންނަމަވެސް އަވަސް ނިޔާގެ ދަށުން މި ހުކުމް އިއްވާ މަރުހަލާ ހަމަޔަށް ދެވުމާ އެކީގަ އެ މީހުން ކުށަށް އެބަ އިންކާރު ކުރޭ. އެހެންކަމުން އޭގެ ސަބަބުން ކޯޓު މަރުހަލާގަ އަނެއްކާވެސް މައްސަލަ ތާށިވެ މައްސަލަ ދިގުލައިގެން ދިއުމުގެ ފުރުސަތުތަކެއް އެބަ. އެހެންކަމުން މި މައްސަލާގަ އެހެން ނުވާނެ ކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް އެބައޮތްތޯ؟ އެފަދަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ އަނެއްކާވެސް ހަމަ ކޯޓުގަ މައްސަލަ ތާށިވެ އަލުން އިބްތިދާއީ މަރުހަލާ ފަށަން މި ޖެހެނީ. އެހެންކަމުން އެކަމާ ގުޅޭގޮތުން ކޮބައިތޯ ޕީޖީގެ ބަހަކީ؟ މި އަޅުގަނޑުމެން ކުރާ ކޮންޓްރޯލް ކުރާ ކަމެއް ނޫން. އޭނަ ޝަރީއަތުގެ މަޖިލީހުގެ އިންކާރު ކުރުމާ ދެން އަޅުގަނޑުމެންނަކަށް އެއަކަށް ބާރެއް ނުފޯރުވޭ. އެކަމު އަޅުގަނޑުމެންނަށް ޝަރީއަތުގަ އިންކާރު ކުރިޔަސް ހަމަ މި ޕްރޮސެސް ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ބަޔާންކޮށްފައި އޮތް ގޮތަށް ކުރިޔަށް ގެންދެވޭނެ އިތުރު ލަސްވުމެއް އެއަށް ނައިސް. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަބަދުވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގަ ބުނާ މުއްދަތުތަކަށް ކޯޓުތަކުން މައްސަލަތައް ކުރިޔަށް ގެންގޮސްދެއްވާނެ ކަމަށް. އެގޮތަށް ގެންގޮސްދެއްވައިފިއްޔާ އަޅުގަނޑުމެންނަށް ހަމަ މާ ގިނަ ދުވަހެއް ނުވެ މި މައްސަލާގަ ވެސް ހުކުމަކާ ހަމަޔަށް ވާސިލް ވެވޭނެ. ދެން އިއުތިރާފްގެ އެއްބަސްވުމާ އެއްކޮށް ގޮއްސިއްޔާ އަޅުގަނޑު މި ބަލަނީ މިއަދު މި ސެޕްޓެމްބަރު، އޮގަސްޓް 3. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި އޮގަސްޓް މަހުގެ ފުރަތަމަ 15 ދުވަސް ނިމުމުގެ ކުރިން އަދުހަމްގެ މައްޗަށް މި އަދުހަމްގެ ބައި ކޯޓުގަ ނިމޭނެ ކަމަށް. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ސެޕްޓެމްބަރު މަސް ތެރޭގަ މި މައްސަލާގެ އަޑުއެހުމަކާ ހަމަޔަށް މިދެންނެވި ދެން ތިބި އަނެއް ހަތަރު މީހުންގެ ބައިގެ ޝަރީއަތަކާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ވާސިލް ވެވޭނެ ކަމަށް. ދެން ގާނޫނުން އެބަ ދޭ މުއްދަތުތަކެއް ކޯޓަށް ހުށައެޅުމަށްފަހު، 5 ދުވަސް ތެރޭގަ ލިޔުންތައް ހަވާލުކުރުން. ދެން 30 ދުވަހުގެ މުއްދަތެއް އެބަ ދޭ ތައްޔާރުވާން. އެ މުއްދަތުތަކާ އެއްގޮތަށް ރަނގަޅަށް ހިނގައިފިއްޔާ އަޅުގަނޑުމެންނަށް ސެޕްޓެމްބަރު މަސް ތެރޭގަ މީގެ ޓްރަޔަލްއެއް އަޑުއެހުމެއް ބޭއްވި އަނެއްހެން ނިންމާލެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން ވަރަށް ބައިވަރު ހެކިން އަޅުގަނޑުމެން އެބަ ހުށަހަޅަން. އެކަމް މީގެ ތެރެއިން ވަރަށް ގިނަ ކަންކަމަކީ މި ކޮންމެހެން ހެކިން ހުށަހަޅަން ނުޖެހޭނެ މައްސަލަތައް. އެކަމް އަޅުގަނޑުމެން މި ބަލަނީ ހަމަ ހުރިހާ ކަމަކަށް ހެކި ހުށަހަޅަން. ދެން ކޯޓުގެ މަރުހަލާ ފެށުނީމަ ދެން އެ ތަފްސީލްތައް ކިހާ ސްޕީޑެއްގަތޯ ކުރިއަށް ދާނީ އެނގޭނެ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ ކޯޓުގެ މަރުހަލާ ހަމަ އޯޕަންކޮށް ލައިވްކޮށް ޓީވީން ވެސް ފެންނަ ގޮތަށް ހުރިހާ އެންމެނަށް ވެސް މި އޯޕަން ކުރެވިގެން ހުޅުވާލެވިގެން ކުރިއަށް ދާނެ ކަމަށް މިދަންނަވާ ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ގޮތަށް ހުރި ދެތިން ކަމެއް ފިޔަވާ އެހެން ކަންކަން. ނިޝާން އިބަދު ޕީއެސްއެމް. މި އަޅުގަނޑު ސުވާލަކީ، ޕީޖީ ފާހަގަކުރައްވާ ދެން މި މަރުހަލާތައް ވިދާޅުވި ގޮތުން މުއްދަތާ ގުޅޭ ގޮތުން މި ކަންބޮޑުވުންތަކެއް ހުރި ކަމަށް. ދެން އެ މުއްދަތު އިތުރު ކުރައްވަން މަސައްކަތް ކުރައްވާނަންތޯ؟ ދެން މި ސީދާ މިކަމާ ނުގުޅޭ ސުވާލެއް ކުރެވިދާނެ. މިހާރު އަޅުގަނޑުމެންނަށް މި މައްސަލަ ބަލާލާއިރު ރައީސް ނަޝީދުގެ މި މައްސަލައާ ގުޅިގެން މައްސަލައިގެ ބާވަތުން ވަރަށް އަވަހަށް ޕީޖީ ކުރިން ފާހަގަކޮށްދެއްވި ގޮތަށް ފެނިގެން މިދަނީ މި މަރުހަލާގެ ތަހުގީގު މަރުހަލާއާއި ދައުވާ ކުރުމުގެ ކަންތައްތައް ވެސް. އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ މި ބައެއް އެހެން މައްސަލަތައް މިސާލަކަށް މި ޔޫތު މިނިސްޓަރުގެ މައްސަލަ މި ދައުވާ ކުރުމުގެ މަރުހަލާގެ ކަންތައްތަކާ އަދި ހަމައެހެންމެ އޭގެ ކުރިން މި އެމްއެމްޕީއާރްސީގެ އަދި އިތުރު މައްސަލަތައް ވެސް އެބަ ފެނިގެންދޭ. ދައުވާ ނުކުރެ އަދި ވެންޓިލޭޓަރުގެ މައްސަލަތައް ވެސް މި ހަމަ ވަރަށް ގިނަ ބަޔަކު ސުވާލު އުފައްދާ ކަމެއް. މި މައްސަލަތަކުގެ ދައުވާތައް ކުރުން ކިހާ ތަނެއްގަ ދައުވާ ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރެވޭ؟ ޝުކުރިއްޔާ. މި އިސްލާހު ކުރަން މަސައްކަތް ކުރާނަންތޯ؟ އަޅުގަނޑުގެ ކަންބޮޑުވުން މިއޮތީ މީ އަޅުގަނޑުމެންނަށް ޕްރެކްޓިކަލީ ކުރެވިދާނެ ކަމެއްތޯއޭ ކުރިއަށްދާއިރުގަ އަޅުގަނޑު ވިސްނާލަން އެބަ ޖެހޭ. މީ ރަނގަޅު ޕްރެކްޓިސްއެއްތޯ މި ގެންދަނީ؟ މިއަށް ކޮންމެސް ކަހަލަ ސޭފްގާޑްސްއެއް ލައިގެން ވިޔަސް ބަދަލެއް ގެންނަން ނުޖެހޭ ބާއޭ. ދެން ބަންޑާރަ ނާއިބު އެކަމަށް ވިސްނާވަޑައިގެން ގޮތެއް ނިންމަވާނީ. އަޅުގަނޑު މި ޕްރެކްޓިސް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ މި ހިއްސާ ކޮށްލީ. ދެން ތިބޭފުޅުންނަށް މި މައްސަލަ ވެގެނެއް ނޫން، މި މައްސަލާގަ ތިބޭފުޅުންގެ ޝައުގުވެރިކަން ހުރެގެން ތިބޭފުޅުން ބައްލަވަނީ. އެހެންނަމަވެސް މީހަކު ހައްޔަރުކޮށްފިއްޔާ، ޖިނާއީ އިޖުރާއަތު ގާނޫނަށް އަމަލު ކުރަން ފެށި ފަހުން، މީހަކު ހައްޔަރުގަ ހުރީވިއްޔާ 30 ދުވަސް ތެރޭގަ މި އޮފީހަށް މައްސަލަތައް ފޮނުއްވާ، 45 ދުވަސް ތެރޭގަ ބަންދުން ދޫކޮށްލައިފިއްޔާ މައްސަލަ ފޮނުއްވާ، އަޅުގަނޑުމެން މީގެ ކުރީގަ، މިހާރު 10 ދުވަސް ތެރޭގަ ދައުވާ ކުރުމާމެދު އެބަ ގޮތެއް ނިންމާ. އެ ޕްރޮސެސް ހަމަ ބަރާބަރަށް އެހެން އެބަ ހިނގާ. އަޅުގަނޑުމެން މައްސަލަ ބަލައެއްވެސް ނުގަންނާނެ، ބަންދުގަ ހުރި މީހެއްގެ މައްސަލައެއް 30 ދުވަހަށްވުރެ ފަހުން އައިއްސިއަކަށް. އަޅުގަނޑުމެންނަށް ލިބޭ 14 ދުވަސް ނުވަތަ 15 ދުވަސް ނުވަތަ 10 ދުވަސް، ދެން އެ ގާނޫނެއްގެ ގޮތުން 10 ދުވަސް ތެރޭގަ ކޯޓަށް ހުށަ ނާޅައިފިއްޔާ، ކޯޓަކުން ވެސް ބަލައެއް ނުގަނޭ އެ މައްސަލައެއް. ދެން އިޖުރާއަތު ބުނާ ގޮތުން ކޯޓުން ހިންގަންޖެހޭ ދުވަސްތަކެއް ހުރޭ. އެކަން ބަލާ އެހެން މަރުހަލާއެއް ނެތީމަ، ތަންކޮޅެއް ދިގުލައިގެން ދާގޮތް ބައެއް ފަހަރު އެހެން ދިމާ ވަނީ. ދެން ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނަކީ ފުލުހުންނާ ޕީޖީ އޮފީހާ ކޯޓުތަކަށް ވެސް އަމަލު ކުރެވޭ ގޮތަށް ހަދާފައި ގާނޫނެއް. ދެން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އެ ގާނޫނާ އެއްގޮތަށް ކަންތައްތައް ހިނގާނެ ކަމަށް. ދެން މި ދެން ކުރެއްވި ސުވާލަކީ ބައެއް އެހެން މައްސަލަތައް. އަޅުގަނޑުމެންނަށް މި އެހެން މައްސަލަތަކުގަ މީހުން ހައްޔަރު ނުކުރަންޏާ ވަކި މުއްދަތެއް ނޯވޭ، ތަހުގީގު ފުރިހަމަކޮށްފަ މިކޮޅަށް ފޮނުވާކަށްވެސް މުއްދަތެއް ނޯވޭ، އަޅުގަނޑުމެން ކޯޓަށް ފޮނުވާކަށްވެސް މުއްދަތެއް ނުއެއް އޮވޭ. އެކަމަކު ޕީޖީ އޮފީހުގެ މައިގަނޑު އެވްރެޖް މި ޕްރޮސެސް ކުރަން ނަގާ މުއްދަތަކީ 6 ދުވަސް. މައްސަލައެއް ކޯޓަށް ފޮނުވަން އާންމުކޮށް މި ނަގަނީ އެވްރެޖްކޮށް 6 ދުވަސް. ދެން ބައެއް މައްސަލަތައް ހުރޭ ތަފާތު ބައެއް ކަންކަން ދިމާވެގެން އަޅުގަނޑުމެންނަށް ނިންމާ ނުލެވޭ. ނުވަތަ ބައެއް މައުލޫމާތުތައް އަޅުގަނޑުމެން އިތުރަށް ބޭނުންވާ މި ކަންކަން ހުރޭ. ބައެއް މައްސަލަތަކުގަ އަޅުގަނޑުމެން އެ މައުލޫމާތުތަކާ އެއްކޮށް އަލުން ހުށަހެޅުމަށްޓަކާ އަނބުރާ ފޮނުވާލަން. އަނެއްބައި މައްސަލަތަކުގަ އަޅުގަނޑުމެން މައްސަލަ މިކޮޅުގަ ބާއްވާފަ އިތުރު މައުލޫމާތު ސާފު ކުރަން މި ބައެއް ފަހަރު ފުލުހުން މި ތަހުގީގު ކުރާ އިދާރާތަކުގަ އެބަ އެދެން. ދެން އެގޮތަށް ހިނގާ ބައެއް މުއާމަލާތްތަކަކީ އަޅުގަނޑުމެންނާ ތަހުގީގު ކުރާ އިދާރާތަކާ ދޭތެރޭ ހިނގާ މުއާމަލާތްތަކެއް. އަޅުގަނޑު ގަސްތުކޮށްގެން އުޅޭ ގޮތަކީ އެ ވާހަކަތައް އަޅުގަނޑުމެން ޕަބްލިކްގަ އެހެން ނުދައްކަން. އެކަމަކުންނެއް އެއްވެސް މީހަކު މޮޅެއް ނުވޭ. ތިބޭފުޅުންނަށް ރީތި ހެޑްލައިނެއް ލިބޭ. އެކަމަކު ކުށްކުރާ މީހާ އެ މޮޅުވަނީ ދެއްތޯ މިދެންނެވީ. އެހެންވީމަ މިއަދުގެ މައުޟޫޢާ ނުގުޅޭ ކަމެއް އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެކަހަލަ ބައެއް ވާހަކަތައް ޕަބްލިކްގަ ނުދައްކާ ސަބަބަކީ މިދަންނަވާހެން އޭގެން ކާމިޔާބު ވަނީ ކުށްކުރާ ކަމަށް ތުހުމަތު ކުރެވޭ މީހާޔަށް. އެ މީހާ އަނެއްކާވެސް އިތުރަށް މި ކުރިއެރުން ލިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި އުޅެނީ އަޅުގަނޑުމެންނާ ތަހުގީގު ކުރާ އިދާރާތަކާ އޮތް ގުޅުން ރަނގަޅުކޮށްގެން އެކަންކަން ހައްލު ކުރެވޭތޯ. ދެންމެ ތި ވިދާޅުވި ކަންކަން އަޅުގަނޑުމެން ބަލަމުން މިދަނީ ވަރަށް ގާތުން. ދެން މިވަގުތުގެ ފޯކަސް މިއޮތީ މި މައްސަލައަށްވީމަ، މިވަގުތު އެހެން ކަމަކާ އަޅުގަނޑުމެން ނުއެއް އުޅެން. އެހެންނަމަވެސް މިކަން ނިމުނީމަ އަޅުގަނޑުމެންނަށް ދެންމެ ތި ވިދާޅުވި ކަންތައްތަކުގެ މައުލޫމާތު އަޅުގަނޑު މި އުއްމީދު ކުރަނީ، މިއަންނަ ހަފްތާ ތެރޭގަ ތިބޭފުޅުންނަށް އެކަމާ ބެހޭގޮތުން ތި ވިދާޅުވި ކަންތައްތަކާ ބެހޭގޮތުން ޖަވާބެއް އެރުވޭނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އެ މަގަށް ހިނގޭތޯ ބަލާނަން. އަޅު އިތުރު އެއް ސުވާލު ކޮންމެ ބޭފުޅަކަށް ބޭނުންފުޅި އަރުވާނަން، ބާކީ އޮތީ 12 މިނިޓް. ޝުރުފާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިތުރު ފުރުސަތެއް ދެއްވީތީވެ. ރައީސް ނަޝީދުގެ ބަޔާނާ ގުޅޭގޮތުން ސުވާލެއް ކުރެއްވީމަ ވިދާޅުވެއްޖެ ރައީސް ނަޝީދުގެ ބަޔާން އަދި ނުލިބޭ ކަމަށް. ކީއްވެގެންތޯ ރައީސް ނަޝީދުގެ ބަޔާން އަދި ނުލިބި މިއޮތީ ސާފުކޮށްލަދެއްވަފާނެތޯ؟ ރައީސް ނަޝީދު އަދި ބަޔާން ނުދެއްވަނީތޯ؟ ނޫނީ ފުލުހުންގެ ފަރާތުން އެ ބަޔާން އަދި ޕީޖީއަށް ހިއްސާ ކުރެވިފަ ނެތީތޯ؟ މި އަދި ބަޔާނެއް ދެއްވާފަ ނެތީ. ދެން އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން ބަޔާނެއް މި ހޯދަން ނުވަތަ މިކަމާ ބެހޭގޮތުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ހޯދަން އެބަ މަސައްކަތެއް ކުރަން. އަދި އެ ކާމިޔާބެއް ނުވޭ އަޅުގަނޑުމެންނަކަށް. ދެން އަޅުގަނޑުމެން މި މައްސަލާގެ ވިކްޓިމެއް ރައީސް ނަޝީދަކީ. އެހެން އަޅުގަނޑުމެން ރެސްޕެކްޓް ކުރަން ޖެހޭ އެ ބޭފުޅާގެ ޝުޢޫރުތަކަށް ވެސް. އެހެން އަޅުގަނޑުމެން މި ވަރަށް ބަލައިގެން އެކަމާ އުޅޭނެ. އިއުތިރާފްގެ އެއްބަސްވުމަކަށް ދާއިރުގަ ކޮންކޮން ގޮތަކަށް ބަލާފަތޯ މި އަނެއް ލުއިކޮށްދެނީ މި އަންނަ ދައުވާ؟ މި އިއުތިރާފްގެ އެއްބަސްވުމާ ބެހޭ ގޮތުން އޮންނަނީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނުގެ 104 ވަނަ މާއްދާގަ. އޭގެ އެބަ ކިޔާދޭ އެކަން ކުރާ ގޮތާ، އަދަބު ލުއިކޮށްދެވޭ ގޮތްތަކާ، ލުއިކޮށްދޭން ލިބޭ މި ފުރުސަތުތައް ގާނޫނުގަ ކިޔާދީފަ އެބަހުރި. ދެން އެކަމާ ބެހޭ ގޮތުން ހަދާފަ އޮންނާނެ މި ޕްރޮސިކިއުޓް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދެއް. އޭގަ އެބަ ކިޔާދޭ އެކަން ކުރާނެ ގޮތާ، އެކަމުގަ މި ބަލަންޖެހޭ ބެލުންތަކާ މި ކަންކަން އެބަ ކިޔާދޭ. އެހެންވީމަ އެއީކީ އަނެއްހެން ނުލިޔެވި ހުރި، އަޅުގަނޑު ސިކުނޑިން ނަގައިގެން ދައްކާ ވާހަކައެއް ނޫން. ގާނޫނުގަ ލިޔެފަ ހުރި ވާހަކަތަކެއް އޭގަ އޮތްގޮތަކަށް ގެންދެވޭތޯ މި މަސައްކަތް ކުރަނީ. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މި ގާނޫނަށް އިސްލާހެއް ގެނެސްގެން ވިޔަސް މިހާރަށްވުރެ ފުޅާކޮށް މިކަން ކުރެވޭނެ ގޮތެއް ހޯދަން. އޭރުން ކޯޓުތަކަށް މި އަނެއްހެން އަސްލު ބަލަން ޖެހޭ މައްސަލަތައް ބަލަން ފުރުސަތު ވެސް ލިބޭނެ. މިހާރު މިވާގޮތަކީ ކިތަންމެ ކުޑަކުޑަ މައްސަލައެއްވެސް، މި ރިހާކުރު ފުޅިއެއް ވަގަށް ނެގިޔަސް، އެހެން އެއްޗެއް ވަގަށް ނެގިޔަސް، ހަމަ ކޯޓަށް ގޮސްގެން ދެއްތޯ ބޮޑު ޝަރީއަތެއް ހިނގައިގެން މި އެހެން ފަހުން އެ މައްސަލައިގެ ހުކުމެއް ކުރެވޭ އިރުގަ އޮންނަނީ 3-4 އަހަރު ވެފަ. އޭގެ ބަދަލުގަ އޭނަގެ މި އޭނަ އެކަމަށް އެއްބަސް ވެއްޖިއްޔާ، ޖޫރިމަނާއެއް ވެފަ، އެކަން ނިމުނީމަ އޭނަ ވަޒީފާ ފުރުސަތު ވެސް އެބަ ލިބޭ. އެހެން ކަހަލަ ފަސޭހަތައް ވެސް އެބަ ލިބޭ. މީހަކަށް ކުށެއް ކުރެވިދާނެ. ކުށެއް ކުރެވޭ ކޮންމެ ފަހަރަކު އަޅުގަނޑުމެން ވެގެން ނުވާނެ އެގޮސް މުޅި ނިޒާމު އެއްކޮށް އޭނަ ގެންގޮސް 3-4 އަހަރު ވަންދެން އެކަމެއްގަ އެކަމެއް ބޯމަތީގަ އަޅައިގެން އުޅެން. މިދެންނެވި އެހެން އުޅޭ މީހަކަށް އެނގޭނީ އޭގަ ހުންނަ ތުރާލާ، އޭގަ ހުންނަ ދަތިތަކާ، މިކަންކަން. މިސާލަކަށް މަސްތުވާތަކެތީގެ މައްސަލަތަކުގަ އަޅުގަނޑުމެން އެބަ ދައުވާ ކުރަން މަސްތުވާތަކެތި ބޭނުންކޮށްގެން. އެ ކުއްޖާއަކަށް ވަޒީފާއެއް ލިބެނީއެއް ނޫން، ފަރުވާއެއް ލިބެނީއެއް ނޫން، ކޯޓުން މައްސަލަ ނިމެނީއެއް ނޫން، ޖަލަށް ލީމަކާ އެތާ ހުންނަނީއެއް ނޫން. ދެން ކިހިނެއް މި ކޮންމެސް ގޮތަކަށް ހައްލު ކުރަން ޖެހޭ ކަމެއް މި ކަމަކީ. އެހެން މިކަން ހައްލު ކުރެވޭނީ މިދަންނަވާހެން މި ކޯޓުން ބޭރުގަ ކޮންމެސް ނިޒާމެއް ގާއިމް ކުރެވިގެންނޭ. އަދަބުވެސް ލިބެން އެބަ ޖެހޭ. އެކަމު ކޮންމެ ފަހަރަކު ޖަލަށް ދާކަށްވެސް ނުޖެހޭ، ވަޒީފާވެސް އަދާ ކުރެވެން އެބަ ޖެހޭ. ކޮމިއުނިޓީ ސަރވިސްއާ އެކަހަލަ ތަފާތު ނިޒާމްތައް އެބަހުރި ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ މި އަމަލު ކުރާ. އަޅުގަނޑުވެސް ގަބޫލު ކުރަން ނުރައްކާތެރި ކުށެއް ކޮށްފިއްޔާ ޖަލަށް ލާން ޖެހޭނެ، އަދަބުވެސް ދޭން ޖެހޭނެ. އެގޮތަށް ގާނޫނު އޮތީވެސް މިއަދުވެސް. މިހާރުވެސް މި ގާނޫނުލް އުގޫބާތުގަ މިހާރުވެސް އެބަ ބުނޭ ނުރައްކާތެރި ކުށެއް ކޮށްފިއްޔާ މަދުވެގެން ތިންބައިކުޅަ އެއްބައި ޖަލުގަ ހޭދަކުރަން ޖެހޭނެ. އަނެއްބައި ކޮންވަރޓް ކުރެވޭ އުސޫލުތައް ގާނޫނުގަ ލިޔެފަ އޮންނަތާ މިހާރު ވެއްޖެ މި 8 އަހަރު ވަރު. އެހެންވީމަ އެ ގާނޫނުގަ ހުރި ނިޒާމްތައް އަމަލު ކުރެވޭ ކޮންމެސް ރަނގަޅު މެކޭނިޒަމްއެއް އެބަ ގާއިމް ކުރަން ޖެހޭ. އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ކަމެއް ދައުވާ ކުރުމަކީ. މިދެންނެވި ހަމަ ކޯޓަށް ފޮނުވާލަން ތިބެންވީ ދެއްތޯ؟ އެކަމު އަނެއް ދައުވާ ލިބޭ މީހާއަށް ވަރަށް ބޮޑު ތުރާލެއް، ވަރަށް ބޮޑު އުނދަގޫތަކެއް ދިމާވާ ކަމެއް އަޅުގަނޑުމެންގެ ޒިންމާއެއް އެކަން ހައްލުކޮށްދިނުމަކީ. މީހަކު ކުށެއް ކޮށްފާނެ، ކުށެއް ކުރެވިދާނެ. އެކަމު އެކަމުން މިންޖުވެގެން ނުކުމެ މުޖްތަމަޢަށް ފައިދާހުރި މީހެއް ގޮތަށް ނުގެނެވެންޏާ މި ނިޒާމު ހިންގުމުގެ މާނައެއްވެސް ނެތް. އެހެންވީމަ އެ މަގަށް މަސައްކަތް ކުރެވޭ ގޮތަކަށް ގާނޫނު ބަދަލު ކުރުން އަޅުގަނޑުގެ އުއްމީދަކީ. އެކަން އެގޮތަށް ކުރެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަން. އަދި ހަމަ މި ފާތިހުއާ ގުޅޭގޮތުން އިނގޭތޯ ދެން ހާމަ ނުކުރެވޭ މައުލޫމާތަށް އެދެނީކީ ނޫން. އެހެންނަމަވެސް ހަމަ މި ވެއްޖެ އެ ސުވާލަށް ޖަވާބު ދެއްވި ފަހުން އެހެން ނޫސްވެރިއެއްގެ ސުވާލަށް ޖަވާބު ދެއްވަމުން މި ސައިކަލުގެ ވެރިފަރާތަށް ވެސް މި ކުރެވުނު ދައުވާއެއް ނުވަތަ މިކަމުގަ ބައިވެރިވާ ކަމަށް. އެހެންކަމަށް ވާއިރު މިހާރު މި މައްސަލާގެ މި އިސްކޮށް ހަރަކާތްތެރިވާ މީހަކު ފިލުވަން މަސައްކަތް ކުރި ކަމަށް މި އޮތީ މީގެ ކުރިން ފުލުހުންގެ ތަހުގީގަށް ފާތިހުއަކީ. އެހެންކަމަށް ވާއިރުގަ މި ބުރުގަ ދައުވާ ކުރެވޭ ވަރުގެ ކަމެއް ނޫންތޯއޭ އެއީ؟ މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން، އަޅުގަނޑުގެ މައްޗަށް ކުރިމައްޗަށް ގެނެވޭ ހެކިތަކާ ކަންކަމުގެ މައްޗަށް ބަލާފައޭ އަޅުގަނޑަށް ގޮތެއް ނިންމޭނީ. މީހަކު ކަމެއް ކޮށްފަ އޮވެދާނެ. އެކަމް އެކަމެއް ތަހުގީގު ވެގެން އެކަމެއް އޮންނަ ނިޒާމެއްގެ ތެރެއިން އައިމައޭ އަޅުގަނޑަށް އެއަށް ފިޔަވަޅެއް އެޅޭނީ. ދެން އެ މިންވަރަށް އަޅުގަނޑަށް މިވަގުތު ދެންނެވޭނެ. އާދެ، އެހެން ފާތިހު މި ފިލުވަން މަސައްކަތް ނުކުރާ ކަމަށް ތި ވިދާޅުވީ ކާކު ޕީޖީ؟ އަޅުގަނޑު މިދެންނެވީ އަޅުގަނޑުގެ ކުރިމައްޗަށް ހުށަހެޅިފަ ހުރި ހެކިތަކުގެ މައްޗަށޭ އަޅުގަނޑަށް ގޮތެއް ނިންމޭނީ. އަޅުގަނޑުގެ ކުރިމައްޗަށް ހުށަހެޅިފަ ހުރި ހެކިތަކަށް ބަލާއިރު އަޅުގަނޑަށް ފެންނަނީ ފާތިހުއެއް ނޫނޭ ފިލުވަން މަސައްކަތްކުރީ، މުޖާޒުއޭ ފިލުވަން މަސައްކަތްކުރީ. މުޖާޒު ކޮށްފަ ހުރި ކަންތައް އަޅުގަނޑުމެން މި ކިޔާދިނީ ވީޑިއޯތަކުން ވެސް ފެންނަން އެ ހުރީ. އެހެންވީމަ އެ މަގަށް އަޅުގަނޑު މިހާރު މި ކުރިއަށްދަނީ. ފަހު ސުވާލު. އާދެ، ޕީޖީގެ މި ވާހަކައިގަ ވަރަށް ބޮޑަށް ތަކުރާރުކޮށް ވިދާޅުވެއްޖެ މި މަސައްކަތް ވަކި މި މުއްދަތެއްގެ ޓައިމްލައިނެއްގަ މަސައްކަތް ކުރައްވާއިރުގަ ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ހުރި ވާހަކަ. ދެން ގާނޫނީ ގޮތުން އެފަދަ ބޮޑެތި ލޫޕްހޯލްތަކެއް މި ހުރި އިރުގަ އެކަންކަމާ މެދު ކިހާވަރަކަށް ޕީޖީ އެހެން އިދާރާތަކާ ނުވަތަ ގާނޫނު ހައްދަވާ ބޭފުޅުންނާ ކިހާވަރަކަށް މަޝްވަރާ ކުރައްވާ؟ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ؟ މި ލޫޕްހޯލެއް ނޫނޭ. ގޮންޖެހުމެއް. އަނެއްހެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް، އަޅުގަނޑުމެންނަށް މި ސްޕީޑުގަ ހުރިހާ މަސައްކަތެއް ގެންދެވިދާނެ ހެއްޔޭ؟ މިސާލަކަށް މި ތަސައްވަރު ކުރައްވާ މިވައްތަރުގެ ހަތް މައްސަލަ ހަ މައްސަލަ އައީ އެއްފަހަރު. އަޅުގަނޑު ކިހިނެއްހޭ މިކަން ކުރާނީ ދެއްތޯ؟ މިދެންނެވީ މިހާރު މި މައްސަލަ ކުރިއަށް ދަނިކޮށް މިއީ 13 އަހަރު ކުއްޖާގެ މައްސަލަ. މިހާރު އޭގެ މުއްދަތު ވަރަށް އަވަހަށް ހަމަވާނެ. އޭގެ އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން. އެހެންވީމަ އެއްވެސް އަނެއްކާވެސް ހަމަ މި މީހުން ތިބީ ހައްޔަރުގަ ވަކި ދުވަހެއްގެ ތެރޭގަ އެބަ ނިންމަން ޖެހޭ. އެހެން އެކަހަލަ ގޮންޖެހުންތަކެއް އެބަ އާދޭ. މި އެހެން އެކަހަލަ ވާހަކައެއް މި ގާނޫނު މިހެން އޮތިއްޔާ މިގޮތަށް އަޅުގަނޑު ކަން ކުރާނަމޭ. އެހެންނަމަވެސް މީ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމެކޭ ކުރިއަށް ދާއިރުގަ ކިހިނެއްތޯ މިކަން ކުރާނީ. ދެން އަނެއްކަމަކަށް މި އިދާރާތަކާ މަޝްވަރާ ކުރަންތޯ އަޅުގަނޑު އެބަ ގަސްތު ކުރަން މިހާރު މި ވަގުތުގެ ޕްރެޝަރު ދިޔައިމަ މި އެންސީޓީސީއާ ބައްދަލު ކުރަން. ބައްދަލުކޮށްފަ އަޅުގަނޑުމެންނަށް މި މައްސަލާގަ ފާހަގަ ކުރެވުނު ކަންތައްތަކާ، އަޅުގަނޑުމެންނަށް ގެޕްސް ކަމަށް ފާހަގަ ކުރެވުނު ކަންތައްތަކާ ބެހޭ ގޮތުން އެންސީޓީސީއާ ވެސް ވާހަކަ ދައްކާ، އެބޭފުޅުން ކުރައްވާ މަސައްކަތަކާ، އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗަކާ ދިމާކޮށް، މި ދައުލަތެއްގެ ސިފައިގަ އަޅުގަނޑުމެން އެންމެން މި އެކްސްޓްރީމިޒަމްއާ ދެކޮޅަށް ކުރެވޭނީ ކޮން ކަންތައްތަކެއްތޯ ބަލާ އެކަންތަކަށް މަސައްކަތް ކުރަން އަޅުގަނޑު އެބޭފުޅުންނާ ބައްދަލު ކުރާނަން. ދެން އަޅުގަނޑުގެ މަސައްކަތަކީ މީހުންނަށް ދައުވާ ކުރުން. އަޅުގަނޑު މި ބަލަނީ ވީހާވެސް މޮޅަކަށް، ވީހާވެސް އެފިޝަންޓުކޮށް އެކަން ކުރެވޭތޯ. އަޅުގަނޑަކާ ހަވާލުކޮށްފަ އޮތް ކަމެއް ނޫން މިވަގުތަކު ރިހެބިލިޓޭޓް ކުރުމަކީ. އެއީ މުޅިން އެހެން އިދާރާއެއް. ދެން އަޅުގަނޑު އެ ވާހަކަ ދައްކާކަށް ނެތިން. އެކަމު އަޅުގަނޑު ޔަގީން ކުރަން ބޭނުންވޭ، އަޅުގަނޑުމެން ކޯޓުގަ ގޮއްސަ މީހަކަށް ރިހެބިލިޓޭޓް ކުރަން ޖެހޭ ބުނެގެން، ކޯޓުން ރިހެބިލިޓޭޓް ކުރަން އަމުރެއް ކުރާއިރުގަ އެކަން ކުރެވޭކަން ވެސް. އެ ފަރުވާ އެބަ ލިބޭކަން ވެސް އެބަ ކަށަވަރު ކުރަން ޖެހޭ. އެހެންވެ އެ މަގަށް އެ ބާބުގެ ދަށުން އަޅުގަނޑު އެންސީޓީސީއާ ވެސް ބައްދަލު ކުރާނަމޭ. އަދި މި ޓެރަރިޒަމްގެ ކަންތައްތަކާ ގުޅޭ ގޮތުން ދައުލަތުގެ އެހެން އިދާރާތަކާ ބައްދަލުކޮށް މި ކިހިނެއް ވާކަމެއްތޯ ދެނެގަނެ މިކަން ހައްލުކުރަން ކުރެވެން ހުރި މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑުގެ ފޯކަސް އޮތީ މި ކަހަލަ ޖަރީމާ ހިންގާ މީހުންގެ މައްޗަށް އެފިޝަންޓުކޮށް، ރަނގަޅަށް ދައުވާކޮށް ކުށް ސާބިތު ކުރެވޭތޯ މަސައްކަތް ކުރުން. އެނޫން އެއްވެސް ފޯކަސްއެއް އަޅުގަނޑުގެ މިވަގުތަކު ނެތް. އެހެން އިތުރު ސުވާލެއް ނެތީ އަޅުގަނޑު ނިންމާނީ. މި މައްސަލާގެ އެއްވެސް ވަރަކަށް ރައީސް ނަޝީދުގެ އަނެއް ބަޔާން މުހިންމުތޯ؟ އާދެ، އަޅުގަނޑުމެންނަށް ވަރަށް މުހިންމު ރައީސް ނަޝީދުގެ ބަޔާނެއް އޮތުން. އަނެއްހެން ނެތުމަށްވުރެ މާ ބޮޑަށް މުހިންމު. ދެން އަޅުގަނޑު މަސައްކަތް ކުރާނަން އެ ބަޔާން ލިބޭތޯ އިނގޭތޯ. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންވެސް ވަޑައިގެންދެއްވި ކަމަށްޓަކާ. އަޅުގަނޑުމެން ހަމަ